อความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง กราบแนบไต่ไหว้สา ถวายความเคารพ มายังครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ต๋นจุ๊องค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์ตวยเนาะ เจริญปอนมายังบรรดาป้อออกแม่ออกศรัทธาต้านสาธุชน นักศีลนักบุญคนดีตังหลาย บ่ว่าจะเป๋นป้อหลวงแม่หลวง ป้อลุงแม่ป้า ตังปี้ป้าน้าอาวอา ศรัทธาตี๋นจ๊องห้องวัด เฒ่าแก่หนุ่มกำจายญิงตังหลาย บ่ายแลงมาเนาะ ก็หมุนคืนมาฟังรายก๋าน รายก๋านนี้มีจื้อว่ารายก๋านสารธรรมยามบ่ายเนาะ สารธรรมยามบ่าย ซึ่งก็ดำเนินรายก๋านบริหารเวลา โดยต๋นตั๋วแห่งอาตมาภาพเนาะ เกล้ากระผม ตุ๊ลุงหนัน ชัยวัฒน์ นาคเสโน จัดรายก๋านอยู่ตี้บุญห้องส่งวัดพระธาตุดอยน้อย ต๋ำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่นะ ก็มากั๋น 2 วัน วันจันทร์วันก๋านเนาะ ได้ฮับความมอบหมายถวายเวลาโดยเมตตาธรรมอาจ๋ารย์พระครูอภิวัฒนวิกรม ก็หื้อตุ๊ลุงเข้ารายก๋านอยู่สองแลงเนาะ สองแลงตวยกั๋นนะ วันนี้มาปบมาปะกั๋น พร่ำว่าเป๋นวัน วันนี้ก็เป๋นวันอังคารเนาะ ตี้ 17 วันเนี่ย 18 วันนี้เนาะ ศรัทธาเนาะ 18 ของเดือนตุลา ตุลาคม 2565 มานี่แล้วเนาะ ศรัทธา วันนี้พร่ำว่าเป๋นวันพระวันศีลเดือนเก๋งแฮม 8 ค่ำเนาะ บางวัดบางวานั้นเปิ้นก็ฟังน้ำฟังธรรมฟังเตสน์กั๋นอยู่ นอนวัดนอนวากั๋นไปเถิงเดือนยี่เป็งนี่ก็มีนะ ศรัทธา เฉพาะถิ่นเนาะ เฉพาะวัด แต่บางวัดนะก็สิ้นสุดกั๋นนะ ออกพรรษานั่นแล้ว ก็ปี๋หน้าฟ้าใหม่ก็มาแถมเนี่ยนะ ศรัทธาเนาะ บางวัดบางวานะก็ตานผ้าวัสสากั๋นนะ วันออกวัสสา บางวัดก็ตานกั๋นเฮวัน 8 ค่ำเนี่ยนะ ศรัทธาญาติโยมตังหลาย อันนี้ก็แล้วแต่ประเพณีเนาะ ฮีตใผฮีตมันก็ทำกั๋นไป เป๋นก๋านตี้ว่าได้ตานผ้า ก็มีอานิสงส์หยังกู้สิ่งกู้อย่าง ก็ตานอันใดก็มีอานิสงส์เหมือนกั๋นหมดเนาะ ฉะนั้นวันนี้มาปบมาปะกั๋นก็ ศรัทธาญาติโยมบางคน บางต้านบางคนก็อยู่วัดอยู่วาปู้น ฟังธรรมยังปิ๊กมาเตออี้นะเนาะ บางวัดเนี่ยเปิ้นก็เตสน์ธรรมแลงหน่อย 3 โมง 4 โมง ตี้วัดพระธาตุดอยน้อยนี่บ่ายโมงนี่เริ่มแล้วโล คนมันจะหลายเนาะ เมื่อว่าคนหลายก็กิ๋นเนาะ พระเณรไปหมดอะ ไปนั่งฟังเป๋นก๋ำลังใจ๋กั๋น ไปนั่งฟังหมู่เดียวกั๋นเนาะ พระเณรนักเหลือคนบ้าน แล้วก็เมื่อค่ำยามคืนเปิ้นก็มาสวดมนต์ สวดมนต์นี่หากจะมีหลายอยู่นะ เปิ้นมาขึ้นมาสวดมนต์ตวย แล้วก็มาภาวนา มาเดินจงกรมตวย เสร็จแล้วก็เปิ้นก็ขี่รถเครื่องลงไปก็มี หมู่ตี้นอนก็นอนนะกะนะ ก็อันนี้ก็มันใค่ก๊อดไปก๊อดไปเนาะ ศรัทธา ประเพณีนี่นะเนาะ มันใจ้ประเพณีเฮาก๊อดไป คือว่าคนตี้เกยนอนวัดนอนวานี่ เวลาเปิ้นโกกะนะโมมาแล้ว มาวัดลุกก็ละ โต๊ะแตนมันมี หน่อจ๋าวมันมีอะนะ มันก็หายไป หายไปเหมือนกั๋นเนาะ คนนอนวัดนี่นะ ก็บ่เป๋นหยังเนาะ ศรัทธาญาติโยม เดี๋ยวนี้วิวัฒนาการ เฮาบ่ไป เฮาก็อยู่บ้านฟังได้ดูอี้นะ อยู่บ้านก็ฟังได้ เพราะว่ามีคลื่นของวิทยุ บ่ว่าคลื่นไหนก็ต๋าม แต่ละคลื่นเนี่ยก็ เปิ้นก็จะมีคลื่นบุญอยู่เนาะ อย่างวัดพระธาตุดอยสุเตปกา วัดพระพุทธบาทตากผ้าก้า วัดของครูบาอินทร์บุญค่ายน่ะเนาะ หลายๆ ตี้ หลายๆ คืนตี้เปิ้นเป๋นคืนของก๋านสวดโยโกฮ้อง ฟังน้ำฟังธรรมนี่นะ ฟังได้ อยู่บ้านอยู่จองก็ฟังต๋ามอิริยาบถเนาะ นั่งนอนยืนเดินจะทำอย่างใดก็ฟัง เยียะก๋านเยียะงานไป หยิบจักรผักร้อยไป แล้วก็เอาหูจดจ่อฟังวิทยุไปอี้ก็ได้เนาะ เฮาบ่ใจ้เอาต๋าโด คันเฮาหลิ้นเฟซหลิ้นไลน์เนี่ย โอ้ มันได้ก๋านได้งานเนี่ย ตุ๊ลุงว่านะเนาะ ฉะนั้นก็ต๋ามอัธยาศัยนะลุงเนาะ ใผม่วนใผชอบฟังก็ฟังไป ตี้เปิ้นบ่ชอบฟังก็ไล่ฟังเพลงไปอ้ากะเนาะ คนเฮานี่มันหูบ่เหมือนกั๋น เหมือนกับศรัทธาน่ะ บางคนก็หูฟังซอ บางคนก็หูไปฟังเพลง บางคนก็หูฟังธรรมฟังจ้อย เอี้ย มันจะเหมือนกั๋นโด บางคนก็ อย่างคนบ้านนี่ บางคนก็หูฟังก๋องหลง ก๋องหลงล้านนา บางก็หูเครื่องเสียง เอี้ยเนาะ บางก็หูมวย บางก็หูอี่เก้ มันจะเหมือนกั๋น กันว่าเฮาหูไว้นะ อันใดนึ่งสักอย่าง สมมุติเฮาหูก๋องหลงนี่เนาะ มันมีไปสืบต่อแล้ว เปิ้นมีสมาคมของใผมันเนาะ อย่างสมาคมเปิ้นหูก๋องนี่ เปิ้นฮู้จักกั๋นหมดโด ก๋องบ้านใดวัดใด เปิ้นฮู้หมดอะ ก๋องใดดัง อย่างเครื่องเสียงก็เหมือนกั๋นแหละ เครื่องเสียงตี้เปิ้นแห่เทคแห่สังนี่นะ เปิ้นถึงมีสมาคมของเปิ้นเนาะ อย่างเปิ้นหูวออะ วอ 2 วอ 8 ไปอยู่ตี้ไหนเปิ้นไล่หากั๋นดู วอ 2 วอ 8 กาอี้น่ะเนาะ วิทยุสมัครเล่นนี่เนาะ อ้าว ศรัทธาวันนี้มาปบมาปะกั๋นเนาะ ตุ๊ลุงก็ตั้งอกตั้งใจ๋แต๊ๆ วันนี้น้อมนำเอามรดกธรรมมาเตสน์เนาะ ศรัทธาก็เกยเตสน์แล้วเมินแล้วเนาะ เอามาปัดฝุ่นแถมกำ ก็เป๋นธรรมมงคลเนาะ ศรัทธา ธรรมผูกนี้ก็มีจื้อว่าธรรมปารมีปัญจันทร์ แล้วก็จะมีสวดตังก๋างเนี่ยนะ เปิ้นจะมีสวดปารมี 30 ตัดตวยนะ ศรัทธาญาติโยมตังหลาย ก็เดี๋ยวสวดตวยกั๋นเนาะ พระอาจ๋ารย์ก็สวดตวยกั๋น มีคติสอน มีคติธรรมสอนใจ๋ตวย เตสน์ได้ในงานพิเศษทั่วไป โดยเรียบเรียงโดยญาณสัมปันโนเนาะ ธรรมผูกนี้ได้รับความเมตตาอนุเคราะห์จากคณะสงฆ์และคณะศรัทธาวัดเสาหินเนาะ ตำบลศรีภูบาล ละปูนพี้นะ ตังดอยติพี้ อันมีต้านเจ้าอธิการ พระอธิการบุญส่ง โสภณจิตโต ตุ๊ลุงส่งเฮา และก็ต้านพระอาจ๋ารย์เอกพล ชุตินทโล เอกพลบุญ อันมูลโลกอะนะ เป๋นพระนักเตสน์ และก็ตังคณะศรัทธา อันมอบหมายถวายนี่ก็มีแม่ครูทองคำ ทิวงศ์คำ เปิ้นตานมาหลาย หลายเมินอะเนาะ หลายปี๋อะ ปี๋แล้วปี๋ซืนก็แหเนาะ เปิ้นเอามาตาน ตุ๊ลุงก็จะเตสน์นะ เป๋นธรรมมงคลก็ฟัง ฟังกั๋นไป ศรัทธา มีหั้นต๋อนนี้ก็จะได้สวดตานปารมี 30 ตัด ใผจ๋างสวดก็สวดไปเนาะ อันตี้คนจ๋างสวดมันนั่งไปวัดมันก็แห จ๋างสวดก็สวดกั๋นไป เดี๋ยวก่อนเนาะ หนังสือตุ๊ลุงเอาไว้ไหนอะ มีเนี่ย ก็เดี๋ยวก็เกมไว้เนาะ หลงหนังสือมีเหรอ มันจะเป๋นอิติปิโส อิติปิโส ภะคะวะ ตานะปารมีสัมปันโน นะกะ นะ มี 30 ตัด ก็เดี๋ยวเถิงหั้นมัน แต่เถิงหั้นมันจะเป๋นคาถาโด เป๋นคาถาแล้วก็เป๋นสวดอันนี้กะ เดี๋ยวเฮาจะสวดแถมต๋อนนึ่งนะ เดี๋ยวเตสน์ตวยกั๋น ไปเตสน์อยู่ สวดตวยกั๋นนี่กะเนาะ เอาละเนาะ ต๋อนนี้ก็ตุ๊ลุงจะว่าธรรมก่อนเนาะ อันวันนี้ก็เสียงบ่ค่อยดีสักเต้าใด ก็เดี๋ยวอาราธนาธรรมนะ ป้อหนาน ป้อหนาน ป้อหนานอ้าย มันต้องไปวัดปู้นกะ ป้อหนานอ้าย แพ้โป่ง อาราธนาธรรมกำ นิพพานัง เยนะ กะลัง ละมัง เยนะ กะสะยัง ปะณิโต ตัง โน มะกัง อุทธิสสิตุง ธัมมะมุตตะมัง ปัจจัง อาราธนัง กะโรมะ ฟังไปนะลุงเน่อ ธรรมปารมีปัญจันทร์ เป๋นธรรมมงคลเน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ลืมไป ลืมเอิ้นเอ่ยไปตังสถานีก่อน เป๋นหยัง ติดจบแล้วค่อยว่าเนาะ เอวัมเม สุตัง เอกัง สะมะยัง ภะคะวา ราชะกะเห วิหะระติ กิจจากุเต ปะปะเต อะตะระโข ภะคะวา ภิกขุนัง อะระปะกะเถสิ สาธะโว ดูราสะปุริสะตังหลาย ตังหญิงจายมวลหมู่ อันพร้อมหน้าอยู่ฟังธรรมนะ จงปากั๋นจ๋ำฟังตี้เฮาจักจะกล่าวจี้ไข จะไขลำดับไป ไปนาบัดนี้แลนา เอกัง สะมะยัง ยังมีสมัยกาละคาบนึ่ง พระพุทธเจ้าว่าผู้สำราญยังอยู่ในแก้วกู่เหนือเขากู่กิจจากูฏ อันมีตี้จิ่มใก้เมืองราชคหนคร กับด้วยอรหันตาเจ้า 1,250 ต๋นก็มีแล ตัสมิง ขะเณ ในขณะยามนั้นนะ มหาสารีบุตรเถรเจ้าก็มาก้มมาเกล้าถามพระพุทธเจ้าว่า ภันเต ภะคะวา ข้าแด่พระพุทธเจ้า อันว่าปารมีปัญจันยังมีคุณอันผาเสริฐล้ำเลิศแก่สัตว์โลกสงสารดังลือจา ขออาราธนาพระพุทธเจ้าเตสนาผายโผดเปื้อหื้อประโยชน์แก่สัตว์โลกตังหลายไป ไปนาบัดนี้แด่เต๊อะ อะถะโข ภะคะวา อันว่าพระพุทธเจ้า กันว่ามหาสารีบุตรเถรเจ้ามาก้มเกล้าราธนา ขอเตสนาธรรมดวงประเสริฐประกอบมา มีบังเกิดเมตต๋า จึงตั้งเกล้าเตสนา นะมะตุรัตนายัง เอาละ ศรัทธา ต๋อนนี้ไปนี่ก็จะเป๋นอันคาถาเน่อ ตุ๊ลุงก็จะสวดปารมี อันเดียวกั๋นนะ สวดปารมี 30 ตัดเน่อ ว่าตวยกั๋นนะโลมเน่อ กั๋นตุ๊ลุงว่าคนเดียวบ่จบนะ มันขี้หลงนะ จ้วยกั๋นว่าก่ะ เอา ใผว่าได้ก็ว่า ใผว่าบ่ได้ก็บ่เป๋นหยังอะเน่อโลมเน่อ มันเป๋นคาถานะ โอ้โธ่ ครูบาเจ้าศีลธรรมเนี่ย เปิ้นได้เอาไปแต่งแป๋งแหมนะ โอ้โธ่ ปารมีนั่นนะ 30 ตัดแบบของครูบาเจ้าศรีวิชัย ก็ไปนอนตกก๋างป่างาไม้นี่ กั๋นเฮาได้ไปตองกั๋นนะ บ่ได้ไล่ขาดตึมมาไก่มาก๋ายเน่อ ศรัทธา ปกป้องคุ้มครองแคล้วคลาดปลอดภัย ผียักษ์ผีเย้นผีฮ้ายขี้ก๊านต๋ายอยากมันตึงมาไก่ เหมือนกับบทสวดเนี่ยนะ ศรัทธาเน่อ สวดตวยกั๋นเน่อ อ้าว พร้อม ตานะปารมีสัมปันโน ตานะอุปปารมีสัมปันโน ตานะปรมัตถปารมีสัมปันโน เมตตาไมตรีกรุณามุทิตาอุเปกขา ปารมีสัมปันโน อิติปิโส ภะคะวา ศีลปารมีสัมปันโน ศีลอุปปารมีสัมปันโน ศีลปรมัตถปารมีสัมปันโน เมตตาไมตรีกรุณามุทิตาอุเปกขาปารมีสัมปันโน อิติปิโสภะคะวา เนกขัมมะปารมีสัมปันโน เนกขัมมะอุปปารมีสัมปันโน เนกขัมมะปรมัตถปารมีสัมปันโน เมตตาไมตรีกรุณามุทิตาอุเปกขาปารมีสัมปันโน อิติปิโสภะคะวา ปัญญาปารมีสัมปันโน ปัญญาอุปปารมีสัมปันโน ปัญญาปรมัตถปารมีสัมปันโน เมตตาไมตรีกรุณามุทิตาอุเปกขาปารมีสัมปันโน อิติปิโสภะคะวา วิริยะปารมีสัมปันโน วิริยะอุปปารมีสัมปันโน วิริยะปรมัตถปารมีสัมปันโน เมตตาไมตรีกรุณามุทิตาอุเปกขาปารมีสัมปันโน อิติปิโสภะคะวา ขันติปารมีสัมปันโน ขันติอุปปารมีสัมปันโน ขันติอุปรมัตถปารมีสัมปันโน เมตตาไมตรีกรุณามุทิตาอุเปกขาปารมีสัมปันโน อิติปิโสภะคะวา สัจจะปารมีสัมปันโน สัจจะอุปปารมีสัมปันโน สัจจะปรมัตถปารมีสัมปันโน เมตตาไมตรีกรุณามุทิตาอุเปกขาปารมีสัมปันโน อิติปิโสภะคะวา อธิฏฐานปารมีสัมปันโน อธิฏฐานะอุปปารมีสัมปันโน อธิฏฐานะปรมัตถปารมีสัมปันโน เมตตาไมตรีกรุณามุทิตาอุเปกขาปารมีสัมปันโน อิติปิโสภะคะวา เมตตาปารมีสัมปันโน เมตตาอุปปารมีสัมปันโน เมตตาปรมัตถปารมีสัมปันโน เมตตาไมตรีกรุณามุทิตาอุเปกขาปารมีสัมปันโน อิติปิโสภะคะวา อุเปกขาปารมีสัมปันโน อุเปกขาอุปปารมีสัมปันโน อุเปกขาปรมัตถปารมีสัมปันโน เมตตาไมตรีกรุณามุทิตาอุเปกขาปารมีสัมปันโน อิติปิโสภะคะวา ทัสสะปารมีสัมปันโน ทัสสะอุปปารมีสัมปันโน ทัสสะปรมัตถปารมีสัมปันโน เมตตาไมตรีกรุณามุทิตาอุเปกขาปารมีสัมปันโน อิติปิโสภะคะวา พุทโธ อะนันตาธิกุโณ วัตตะโส ภะคะวา อิติปิ จบแล้ว อันนี้เป๋นสวดปารมี มันจ้วยกั๋นนี่ บ่ต้องตุ๊ลุงนี่ บ่ต้องสู่ใจ๋ โยงแซดโยงแซดไหน หลวงอย่าว่าจ้วยกั๋นพ่อง ปารมี 30 เต็ดเน่อ 30 ตัดนะ ถ้าเปิ้นย่อมาว่าเต็ด มันจะจบธรรมตะโลหลวง ปวดโธ่ไปลืมธรรมมาแล้วก้า ปวดโธ่ เตสน์ธรรมกำ แต่ตึงสูตรตึงเตสน์ฮะ ปะจบธรรมเลยนะ เถิงไหนอ่ะ มันจะเป๋นคาถาบ่ยะหลวง เป๋นคาถาเปิ้น แล้วก็ตุ๊ลุงก็เลยเอาสำนวนปารมี ของอันปี้น้องตังปู๊น ครูบาอาจ๋ารย์ตังป่าซางบ่า ตุ๊ลุงก็น้ำเกิดหินเกิดอยู่ป่าซาง ก็เลยเอามาใส่ระบำลำนำไว้หน่อยนึ่ง มันมีหลายบทนะ มีหลายนัยยะเน่อ อิติปิโสภะคะวา อิหยังก็มีนะ มันมีหลายทำนองนะ อันนี้ทำนองตังป่าซางละปูนเนาะ จบไป ต่อไปก็ โอ้ แต่ว่าธรรมอยู่ มันจะจบเด้อหลวงเอ๋ย เดี๋ยวก่อนไปไหว้เด้อ เถิงไหนอ่ะ กายาวาจานามาสติ อันว่าพระคาถาเตวทูตตังสามนี้ กันว่าปุคคละผู้ใดได้จ๋ำเริญไปใจ๋ใจ๋ ก็จักได้เข้าถ้าใก้พระนิพพานเจ้าแต๊ดีหลีแลนา ปุคคละผู้ใดมีศีลห้ามั่นคงดีแล้ว หื้อหมั่นเมตตาภาวนาไปอย่าได้ขาด ก็จักได้นำเอาต๋นตั๋วเข้าสู่ไตรลักษณะตังสามประก๋าน หื้อเป๋นอนิจจัง ทุกขัง อนัตตา ล้ำเปิงยัง ดูยังชราพยาธิมรณะ ว่าพญามัจจุราชหากไล่เลยขับไปใจ๋ใจ๋ ตั๋วเฮานี้ได้ปันแก่ปันเฒ่า ชราหูต๋าก็มามัวมืดมัว ผมยังหัวก็มาหงอก เอ็นนาก็หันไปไขว้ ต๋าหันตันตาเขี้ยวฟันก็มาหลุดหล่อนออก ปลายตี๋นปลายมือก็มาสายสั่น อกและใจ๋ก็มาปั่นเฟือนไหว เหตุนั้นอันว่าพระพุทธเจ้าจึงกล่าวว่า อันนี้แหละได้จื้อว่าเตวทูตปฐมหัวตีนั้นแล พยาธิอนาธิโต ก็มีพยาธิมาเบียดเบียนบ่ขาด จักกิ๋นก็จักนอนก็มาลำบาก เป๋นนาตู เป๋นตุ๊กข์ยากนักหนา อันนี้ก็ได้จื้อว่าเตวทูต เตวทูตตังสองนั้นแล ถ้วนสองนั้นแลนะ มรณังอนาธิโต ถัดแต่นั้นไป พยาธิตั๋วแรงกล้ามันก็บ่ไหวนา แห่งผู้ใดมันก็เต้าว่ากระตำหื้อต๋ายไปสันเดียว อันนี้ก็ได้จื้อว่าเตวทูตถ้วนสามแล เหตุดังอั้นปุคคละญิงจายตังหลายก็ควรล้ำเปิงดูยังเตวทูตตังสามนี้ หื้อไว้เป๋นกรรมฐานว่าเป๋นอาว่า อายังอัตตาภาโว อนิจจัง ทุกขัง อนัตตา อันว่าต๋นตั๋วแห่งเฮา ก็นี้ก็บ่มั่นบ่เตี้ยง ฮู้ความเหงี่ยงไปมา ทุกขาก็มาเป๋นตุ๊กข์บ่ขาด อนัตตา ก็บ่ใจ้ตั๋วแห่งเฮา หากเป๋นว่างเปล่าแล้ว ควรล้ำเปิงจ๋ำเริญภาวนา ยังพรหมวิหารตังสี่ หื้อมีใจ๋คลี่เจยบานตังธรรมนะ หื้อได้กระตำศีล สมาธิและภาวนาไปใจ๋ใจ๋ ก็จักได้ฮู้แจ้งหันจริงแจ้งจอด กันแลว่ามรณะจากเมืองคน พญายมต๋นองอาจก็จักมาโอกาสจะถาม ว่าดูราต้านตังหลาย ยามเมื่ออยู่เมืองคนปู๊นเมื่อก่อนโลกลา อยู่เมืองคนโลกลา ยังฮู้จักเตวทูตตังสามหรือจาว่าอั้นนะ กันว่าปุคคละผู้นั้นได้ขานตอบว่า ตั๋วแห่งข้าก็หากฮู้จักยัง แล แล้วยังเตวทูตตังสามแล้วแล ยามนั้นพญายมพิบาล ก็บอกกล่าวหื้อจานรกมวลหมู่ อันนำเอาปุคคละผู้นั้นไปสู่สวรรค์จั๊นฟ้า ก็จักได้เสวยสัมปัตติทิพย์เมืองสวรรค์หั้นแล มนุสสา อันว่าคนตังหลาย ผู้บ่ฮู้จักเตวทูตตังสาม พญายมก็จักหื้อจานรกเอาเจื้อกเหล็กมามัดคาดเอาไปตกยังห้องนรกปาย ปายปู๊นแล ภิกขเว ดูราภิกขุตังหลาย ในยธรรมเตสนาแห่งพระปุทธเจ้าดวงอันผาเสริฐนี้ได้จื้อว่าปารมีธรรมปัญจานะ อันมีในกัมภีร์ปัญญาปารมีถ้วนสามหิ โดยมีแต๊แล ธรรมดวงอันผาเสริฐนี้ หากว่าเป๋นประโยชนะแก่สัตว์โลกสงสาร มากนักแล มีต้นว่าปุคคละผู้ใด หญิงจายผู้ใดก็ได้ยินได้ฟัง ได้ยินได้ฟังแล้วก็มาสังวาสสวาธิยายก็ดี ได้ทรงจ๋ำจื้อไว้เป๋นกรรมฐานก็ดี ก็จักมีผละอานิสงส์กว้างขวางมากนัก อันจักนำหื้อได้เถิงสุขในจาตินี้และก็จาติหน้า เตียนย่อมระงับดับเสียยังภัยตังมวล มีต้นว่าราชภัย โจรภัย อมนุสสาภัย อัคคีภัย วาโยภัย อุทกภัย เคราะห์ตังหลาย อันเป๋นเวรกรรมเวรอุบาทว์ ก็อันนา กังวลอันตรายตังหลาย ภัยอันเป๋นพยาธิมวยไข้ตังหลาย อันจะเกิดกับต๋นกับตั๋วก็ดี อันยังบ่เกิดเตื้อก็ดี ดังอั้นก็จักระงับดับหายไป ก็บ่มาก้ำก๋ายได้ แม้นว่าสัตว์ตั๋วอันมีพิษมี และก็เครื่องขับหยาบจ๊ากาคะนอง ก็บ่มาป้องกัดทำร้ายได้แล จะล่วงสุดภัยตังหลาย อันบ่ฮู้บ่หัน ต๋าบ่หันก็มา ต๋าบ่หันอันป้อยเกิดกับตั๋วกับต๋นกับตั๋ว ก็จักระงับกับหายไปกับไฟ ไหลไปกับน้ำ พร่ำว่าจักกลับก๋ายเป๋นดี หื้อได้จ๋ำเริญไปยิ่งกว่าเก่า ได้สุขร้อยเต้าปันปุณณะ ก็มีโดยเตจะธรรมแห่งปารมีธรรมปัญจันผา ดวงผาเสริฐนี้บ่อย่าจะแลนา ตัสมาเหตุดังอั้น โย ข้าว่าจานะเจ้าและนักปราชญ์เจ้าตังหลาย อันเป๋นมาแล้วแต่ก่อน ก็บ่ห่อนละเสียยังต๋น ละเสียยังสักต๋น เตียนนาย่อมถือเอาเป๋นกรรมฐานไว้จุต๋นจุพระองค์ บ่อย่าจะแลนา ปะปะจิตเตนะ อันว่านักบวชเจ้าตังหลายต๋นใดก็ดี ปัจจเวกขิตวา กันว่าได้กระทำบำเพ็งแล้ว ก็ควรกล่าวว่าเป๋นคาถาว่า อาโห วัตตะปัง จีวะรัง ปะฏิกูลัง อาโห วาตาโปปาดาปิณฑาปาโตปาติกุโล อะโห วาตาปังเสนาสานังปาติกุลัง อะโห วาตาโปกิลานาปัจจยาเภสัชจปาติคาราปริคาโลปาติกุโล ดังนี้ ด้วยเหตุอันว่าอรหันตาเจ้าตังหลายเล็งหันยังกุลบุตรเจ้าตังหลาย ได้ปฏิบัติกรรมฐานแล้วก็หื้อภาวนาเอาคุณพระพุทธเจ้าต๋นประเสริฐบทนา ด้วยบทว่า อิติปิโส สวากขาโต สุปฏิปันโน ตั้งแต่ต้นเถิงป๋ายนั้นเต๊อะ แล้วก็หื้อลำงับมา แล้วก็หื้อลำเปิงในใจ๋เถิงต๋า เถิงปารมีปัญจันโดยบทว่า ตานะปารมีโย โส ภะคะวา รอดสุดป๋าย เป๋นดังอั้นก็ได้กล่าวว่าอันเปิ้นโต อันได้กล่าวมาตั้งแต่ต้นนั้นเต๊อะ กำว่าปุคคละยิ่งใจ๋ฝูงใดได้ปฏิบัติตั้งแต่ตั้งกล่าวมาแล้ว ก็จักบังเกิดผละอานิสงส์มากนัก ก็จักได้ผาบแป๊ยังข้าเศึกและศัตรูภัยมารนะ อุปัทวะกังวลอันตรายตังหลายได้เสี้ยงแลหิ ด้วยมีแต๊แล อรหันตาเจ้าตังหลาย ได้แต่งแป๋งยังตายังปารมีปัญจันนะ กำจูศาสนาตลาบต่อเต้า 5,000 พระวาสา กั๋นว่าปุคคละยิ่งใจ๋ ฝูงใดได้ประกาศต๋ามปฏิบัติต๋ามกำสอนแห่งพระอริยะเจ้าตังหลาย ก็จักได้เถิงยังมรรคผละ ไปสู่เวียงแก้วมหาเนรปานนั้นบ่อย่าจะแลนา ตุมเห ภวันนาตา อันว่าสูเจ้าตังหลาย ได้เกิดมาปบมาปะใส่พระพุทธศาสนาแห่งพระตถาคตะ ก็ควรปากั๋นใส่ใจ๋ปฏิบัติต๋ามกำสอนแห่งพระพุทธเจ้าแล้วว่า หมั่นหื้อตานรักษาศีลภาวนาไปใจ๋ใจ๋ อย่าได้ขาด อย่าได้ประมาทละสา เปื้อหื้อได้เอาอัตตาตั๋วต๋นได้ป๊นเสียจากตางตุ๊กข์ยากในวัฏสงสาร หื้อได้เถิงยังนิพพานเมืองแก้ว เป๋นตี้แล้วดังกำมักกำผาถนาแลนา พระพุทธเจ้าต๋นประเสริฐอันได้นำเอาธรรมดวงอันประเสริฐล้ำเลิศมาเตสนา อันมีจื้อว่าธรรมปารมีปัญจานะ อันติดเนื่องสอดดันมาโดยกรรมฐาน อิติวุตตปะกะเลนะ ก็มีด้วยประก๋านดังกล่าวมานี้แลนา สหัสสังปารมียัง พุทธคุณัง นิฏฐิตัง กิริยาอันกล่าวยังธรรมปารมีปัญจันก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 อ้าว จบไปแล้วหลวงเอ้ย ธรรมปารมีปัญจัน พร้อมแถมสูตรด้วย สูตรปารมีด้วยนะเนาะ ก็ขอบคุณเน้อศรัทธาตี้ได้นั่งฟังน้ำฟังธรรมไป โดยเฉพาะก็ขอบคุณในเจ้าสมณะศรัทธา ก็เจ้าภาพเก๊าโดยเมตตาธรรมหลวงป้อบุญส่ง โสภณจิตโต เจ้าอาวาสวัดเสาหิน ตำบลศรีบัวบาน ประธาน อปต. โดยเนาะ ตุ๊ปี้เคนโดยในเมตตาบารมีธรรมอาจารย์ ต้านพระอาจารย์เอกพล ชุตินทโรเนาะ รองเจ้าอาวาสวัดเสาหินศรีบัวบาน แล้วขอบคุณตางแม่ครูทองคำ ทิวงศ์คำ ตวยเนาะ ตี้เปิ้นเอาธรรมมาถวายนะ แล้วก็ได้ฟังกั๋นตึงหลวงออกนะ วันพูกนี้จะเซาะเอาธรรมตุ๊อุ้ยเข้ามาแถมเนาะ หลวงป้อบุญปั๋น หลวงป้อบุญปั๋น แล้วก็ตางตุ๊ปี้สมเพชรนะ สมเพชร ปัญญาโน เขาก็หลายอยู่เนาะ ตี้เปิ้นมาตานธรรมไว้นะ ก็จะเลือกสรรหามาเตสน์นะ เป๋นวิทยาทานเนาะ กว้างขวางไป หื้อศรัทธาตังหลายได้ฟังน้ำฟังธรรมกั๋นนะ สัพพะทานัง ธัมมะทานัง ชินาติ สุสัง ละภะเต ปัญญัง ก็ฟังกั๋นไป ยามบ่าย ยามมาบ่ายนะ โอ้ ก๋านงานก็ยังตึงเต้าก็เดินเด้อศรัทธาเนาะ ก๋านงานแต่ละวัดแต่ละวา บางวัดก็โล่งโซ่ไปแล้ว แล้วก๋านแล้วงานกฐิน แล้วยังจะมีต่อกั๋นแถมนะ งานลอยกระทงแถม เดี๋ยวกั๋นกะเอาปอนนี่กะ ตวยไปอู้ไปยาวเด้อ เอาปอนกั๋นตึงหลวงตึงหลายเกินเด้อศรัทธาเน้อ เอาปอนธรรมเกินเน้อ ตุ๊ลุงเตสน์ไปนะ ได้บุญเหมือนกั๋นตึงสองฝ่าย ตุ๊ลุงว่าธรรมก็ได้บุญ ศรัทธาได้ฟังธรรมก็ได้บุญ เจ้าภาพ เป๋นเจ้าภาพตานธรรมก็ได้บุญ ได้บุญเหมือนกั๋นหมดเน้อ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา ภะวะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 จบลงไป ศรัทธาญาติโยมเนาะ มรดกธรรมปื้นบ้านล้านนา เตสน์น้ำเตสน์ธรรม กุกุมามะไปพ่อง สวดปารมีตวยไปพ่อง อี้นะเนาะ ธรรมปารมีปัญจันทร์ ก็จบลงไป ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ขอประกาศงานแถมงานนะเนาะ ศรัทธา ก็คือวันตี้ 30 งานมหาตานของวัดม่อนฤๅษี ม่อนฤๅษีอะนะ ปากตางสามัคคี โดยเมตตาบารมีธรรมอาจารย์พระครูสุเมธธรรมเสวี ซึ่งเปิ้นก็พร้อมโดยคณะศรัทธา เปิ้นก็ข้องกั๋นตึงต้านนายก อบจ. ตวย เปิ้นขึ้นสู่ลุงหากิ๋นตานตวยกั๋น ต้านนายก อบจ. ต้านพิชัย เลิศพงษ์อดิศรณ์ นี่เปิ้นเป๋นประธานฝ่ายฆราวาสเนาะ เปิ้นจะตานกฐินตึง 200 วัดอี้นะ เดี๋ยวนี้ฮู้ข่าวว่า 300 อี้นะ ก็ตี้ข่วงแก้วอารามตังสามของวัดม่อนฤๅษีเนาะ ศรัทธา ในเมตตาบารมีธรรมปานในก็พระเดชพระคุณหลวง ทางพระเดชพระคุณเจ้าพระคุณสมเด็จพระมหาธีราจารย์นะ กรรมการมหาเถรสมาคม วัดเชตุพนวิมลมังคลารามวัดโพธิ์เนาะ เจ้าพระคุณสมเด็จเปิ้นก็จะได้เอาปาตะมาเหยียบมายำก๋างข่วงแก้วอารามตังสามของวัดม่อนฤๅษี เปื้อเป๋นมังคละมงคล เปิ้นมาเป๋นประธานฝ่ายบรรพชิตเนาะ ศรัทธาญาติโยมตังหลาย ญาติโยมก็มากั๋นเนาะ ศรัทธามาใส่หยอดเหรียญกั๋น เป๊กเดียวก็เถิงวัด มาเตื้อเดียวก็ได้เถิง 200 300 วัดก่อนนะ มาร่วมทำบุญกิ๋นตานกั๋นแล้วก็ ตังใผจะมา ใผจะมาอันเปิดโฮงตานก็ดีก็เจิญเนาะ เรียนเจิญได้ แล้วพร้อมกั๋นนั้นก็ป้อก๊านายขายก็มาจองตี้กั๋นเนาะ มาจองตี้ตี้วัดม่อนฤๅษี วันตี้ 30 เนาะ 29 นี่เป๋นวัดเปิ้นนะ วันตี้ 29 นี่เปิ้นจะตานกฐินเงินล้านเหมือนกั๋น แป๋งเมรุ อันนี้ลูกหลานของปี้น้องปากตางสามัคคีนะ พร้อมกับคณะศรัทธาตึงบ้านนะ เปิ้นจะตานกฐินวันตี้ 29 นะ ตุลา แล้วก็วันตี้ 22 นี่เนาะ 22 นี่ก็วันเสาร์หน้านี่ก็ตี้วัดม่อนห้วยแก้วเนาะ ก็ตอนเจ๊าเปิ้นก็จะมีก๋านตอดกฐิน มีผากเดียวนะ คือหมายความว่าฉันเพลแล้วก็แล้วเลย ก๋านต๋ามกู้ปี๋นี่เปิ้นจะแห่ตอนบ่าย ช่วงตอนบ่าย อันนี้อาจ๋ารย์พระครูกัลยาณปราโมทย์เปิ้นบอกว่า เอาช่วงเดียวนะ แห่ประมาณ 9 โมง แห่จากศาลาไปตี้วิหารหลวงนะ ตี้วัดม่อนห้วยแก้ว วันตี้ 22 เนาะ เสาร์หน้านี่นะ ศรัทธาเนาะ ไปกิ๋นไปตานรวมกั๋นเนาะ อันนี้ก็เป๋นข่าวสารงานบุญเล็กๆ น้อยๆ ตี้ได้ประกาศไป แต่ความจริงนี่ก็มีงานบุญหลายตี้นะ มีแถมงานนึ่ง ศรัทธาญาติโยม อาจ๋ารย์พระครูอภิวัฒนวิกรม เปิ้นก็ส่งไลน์มา อันนี้ก็ปี้น้องตางแม่แจ่มเนาะ ก็ขอน้อมถวายความอาลัยในเมตตาธรรมหลวงป้อพระครูประภัสนะ ประภัสรัตนโชติ พระครูประภัสรัตนโชติ วงเล็บ โชติประภัสโรนะ จื้อเปิ้น เปิ้นอายุได้อยู่ 71 พรรษา 51 เปิ้นเป๋นอดีตเจ้าคณะตำบลแม่ซึกเนาะ แม่นาจร อดีตเจ้าอาวาสวัดแม่วาก ตำบลแม่นาจร อำเภอแม่แจ่ม จังหวัดเจียงใหม่ เปิ้นได้ละสังขารไปได้หลายวันแล้วกะเนาะ ตึงวันนี้ก็ตั้งศพบำเพ็ญกุศลไว้นะ ตี้วัดแม่วาก ก็ไปร่วมทำบุญกั๋นเนาะ ศรัทธา เปิ้นจะปิดศพเมื่อใดก็บ่ฮู้เตอ อันนี้ก็ โอ้ เนาะ เปิ้นก็อายุก่ำลัง 71 ปี๋ ศรัทธาญาติโยม ความจริงนี่ตุ๊เจ้านี่ถ้ามีตำแหน่งในหน้าตี้นะ เป๋นเจ้าอาวาส เป๋นเจ้าคณะตำบลหยังก็ดีเนี่ย เปิ้นแผว 80 ปี๋ก่อนเนาะ เปิ้นจะปลดเกษียณนี่นะ แต่อันนี้เปิ้นยังบ่เถิงนะ 71 น่ะเนาะ อายุ 71 แล้วก็พรรษา 51 ก็ละสังขารไป ก็เป๋นธรรมดาเนาะ อนิจจัง ว่าใผก็ต๋ามนี่รอดป๊นไปบ่ได้นะ มัจจุราชมันเถิงเวลามันเอาไปจ๋นได้ เป๋นตุ๊เจ้าก็มรณภาพเนี่ยเนาะ เป๋นคนบ้านก็เสี้ยงจีวิตไป ดาราก็ต๋ายเนาะ เด่นดอกประดู่เนี่ยนะเนาะ ดาราดาวตลกสมัยเมื่อก่อนเนาะ อย่างว่า ติ๊ดแล้วก็ติ๊ดสองติ๊ดตี้ผ่านมาก็หม่อมหลวงสุริวัณ สุริยงค์ ศิลปินดารานางเอกนักบู๊นะ ก็เสี้ยงบุญไปเนาะ ศรัทธาเอ้ย ใผจะไปรอดขาไปไหน ว่าเจ้าแลข้า ว่าเปิ้นว่าโต เถิงเวลาเนี่ย ไปเหมือนกั๋นหมด ใผจะอยู่ก้ำฟ้าเนาะ ศรัทธาเนาะ ฉะนั้นก็อย่างในธรรมว่านั่นเน่อ หื้อฮู้จัก หื้อฮู้โต ปารมีปัญจันทร์ก่อน หื้อฮู้จักปารมีปัญจันทร์ เปิ้นว่าหื้อฮู้จักอนิจจัง ทุกขัง อนัตตาไปก่อนนะ เตวทูตไปก่อนเนาะ ลำจวน เมฆโพธิ อันนี้ก็เป๋นหนานกองคำเหมือนกั๋นเนาะ นะ เปิ้นอยู่ปู๊น เป๋นป้อจ๋ารย์ ต๋ายเข้ามาตังหลาย ยายมาตวยเน่อ แม่ชีพา จินพานี อู่ทองตวย กลุ่มเพื่อนพ้องน้องพี่ กลุ่มเทพารักษ์ 17 ตวยเน่อ ว.2 ว.8 แม่ศรีธรจากชัยปราการตวย ตักเข้ามาตังหลาย บรรจง กันทวงศ์ ปี้อ้ายใต้โห จากน้ำดิบเหนือเน่อ น้ำดิบเหนือ แล้วก็มีชมรมสกาย 76 ตวยเน่อ ว.2 ว.8 นะ คุณแม่กันดา ศรีเนตร ฟังจากหางดงชัดเจนดีนะ ขอบคุณเน่อ คุณแม่สิรินทิพย์ บุญเลิศ ฟังจาก กทม. ฟังตางเฟซตางไลน์ เจริญพรเน่อ โยมยุพิน หอมมาลา ปี้น้อย อันนี้อยู่แม่หยวก แม่หยวกนี่ก็อยู่ในปู๊นนะ ในก๋างเมืองเวียงเจียงใหม่ปู๊นนะ ศรัทธาญาติโยม อันนี้ก็ตักมาตังหลาย ขอบคุณเน่อ ตี้เปิ้นตักกั๋นมาตังหลาย ต๋อนนี้ไปก็ 10 นาที ตุ๊ลุงก็จะลองเช็คคืนช่วงแรกก่อนเน่อ ศรัทธาเนาะ แม่เดือนเพ็ญ ทิมหว่างเข้ามาปอดีเน่อ หนองหานน้ำบ่อหลวง แม่เดือนเพ็ญ ทิมหว่างเนาะ ตักมาตังหลาย ต๋อนนี้ไปก็จะลองเช็คคืนเนาะ แจ้งผลก๋านฮับฟังมา จะโทรมาก็โทรมาตี้เบอร์ 089 955 6506 ได้เลยเน่อ สามเณรเอาหลักเน่อ ไหว้สาเนาะ ครับผม ครับ ไหว้สาครับหลวง นิมนต์เลยครับ โอ้ ปารมี 30 ตั๊ก โอ้ อันนี้เป๋นธรรมมงคลเนอะ ในช่วงของบ่าย 3 โมงป๋ายๆ ครับ ศรัทธาญาติโยมได้ฮับบุญกุศล ใน 3 โมงป๋ายๆ นี้ได้ฟังธรรมมงคลเป๋นว่าเลิศ ก๋านฟังธรรมต๋ามกาลเวลาย่อมเป๋นมงคลแก่ชีวิต เนาะครับเนาะ วันนี้ก็ขออวยพรหลวงลุงอยู่ดีมีสุข แล้วก็ศรัทธาญาติโยมตี้ฟังธรรมก็อยู่ดีมีสุขเหมือนกั๋นนะครับ ไหว้สาครับ โอ้ ขอบคุณเน้อ สามเณรเอาลักษณ์ ปัญโญนันท์ แถมบึดก็ฟังเปิ้นเน้อหลวงเน้อ บึดเกมน้ำมูลไว้นะ เมื่อค่ำยามคืนบึดเนาะ 2 ทุ่มเถิง 4 ทุ่ม อาจ๋ารย์เน้นหลักเปิ้นเข้าทุกวันอังคารเน้อ นะ เมื่อค่ำยามคืน อ้าว เจริญปอน ไหว้สาครับ ตุ๊ลุงครับ โอ้ น้องเบล น้องเบล มา ครับผม ฟังกั๋นแต่เจ๊าแล้วครับ โอ้ ตุ๊ลุงครับผม ดีกะ ดีกะ วันนี้แดดดีเนาะ โอ้ แดดดี แดดดี ต๋อนนี้ก็แดด โอ้ โต้ ตากผ้ากำเดียวได้แห้งแล้วน่ะ ตุ๊ลุง เออ ครับ จะได้หื้อก๋ำลังใจ๋ตุ๊ลุงสุขภาพแข็งแรงตลอดวันครับ เออ ขอบคุณน้องเบลเน้อ ไหว้สาครับ ไหว้สาครับ โอ้ สาธุ โอ้โห เข้ามาใหม่ เข้ามาใหม่ ขอบคุณน้องเบลตวย เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง เออ แม่สีทองนะ เสียงใสดี เจ้า ชัดเจน หนองบัวเนาะ หนองบัวชัยปราการ เจ้า ชัดเจนดีนะ เออ เดี๋ยววันนี้เหรอ โอ้ แต่กะ หนองบัวชัยปราการ ฟังจากพระบาทอุดม น้ำบ่อสาวาเนาะ เออ แล้วก็ชัดเจนดีเนาะ แม่เนาะ ฮัลโหล โอ้ เสียงหายไปเด้อ เออ เสียงหายไป เออ ขอบคุณแม่สีทองเนาะ เจริญปอน นมัสการเจ้า อ๋อ หลวงพ่อกฤษมา หลวงพ่อกฤษมาแล้ว แต่น่าจะทำเสียงหล่อๆ ได้เนาะ เออ เสียงหล่ออยู่แล้วหลวงพ่อ เหรอ โอ้ เทศน์อะไรนะ เทศน์แถวนั้นจังเนาะ หลวงพ่อกฤษนะ ปางโมกข์ อะไรนะ ปางโมกข์ อะไรนะ ทีเนี้ย ลืมไปแล้ว อ๋อ อัน บารมี บารมีพันจันทร์ เออ เออ ไหว้สาครับ ทำ ครับผม ไหว้สาครับผม บารมีพันจันทร์ เจริญปอน กราบนมัสการเจ้าท่าน อ๋อ แม่ อันนี้ฟังอยู่เนอะ แม่สุกแก้วเนาะ โอ้ เจ้า ท่าน แม่สุกแก้ว แม่ได้ไปหันนั้น นี่แล้วเนอะ ดอยหล่อแล้วเนอะเจ้า เออ ดีเลย แม่จะไปงานตวยเปิ้นอะ กฐินอะ อ๋อ กฐินตี้วัดอันมอนห้วยแก้ว มอนฤๅษีกะ เจ้า ศรีโพธาราม เออ เจ้า วันตี้ 30 กะ เจ้า วันตี้ 30 เจ้า เดี๋ยวมากิ๋นมาตานด้วยกั๋นเนอะ เจ้า สา แม่จะเอาเมี่ยงไปฝากตุ๊ลุงเนอะ เออ เจ้า กิ๋นกำเมงเนอะ แต่ว่าสูบบุหรี่ สูบบุหรี่ในสมัยเลี้ยงควายละ เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง โอ้ แม่หลวงสายฝนเนาะ เจ้า วันนี้ได้ฟังหน่อยเดียว ลูกวัดมา เออ เออ แต่กะวันนี้วันศีลน่ะเนาะ ฟังธรรมอยู่เจ้า เออ แต่กะละ โอ้ ดี ตอนนี้ เปิ้นฟังตุ๊ลุงเนี่ยหน่อยอยู่ ไม่เป๋นหยัง ดีกะ ได้พายแลกอยู่เนาะ แล้วว่าเมื่อค่ำนี่ก็จะไปธรรมะจรเลยนะ วัดน้ำดิบ โอ้ ตี้ไหนน่ะ วัดโบสถ์น้ำดิบจ้ะ อ๋อ วัดโบสถ์น้ำดิบเนาะ เจ้า เปิ้นวันนี้ก็เปิ้นมีอะเนาะ เจ้า วันนี้สุดท้ายกัน อ๋อ เจ้า ธรรมสัญจร วัดโบสถ์น้ำดิบ เจ้า แล้วแต่ตุ๊ลุงเด้อ โอ้ ขอบคุณหลายๆ เนอะ เจ้า สาธุ สาธุ วันนี้เนอะ วัดโบสถ์น้ำดิบ เปิ้นมีธรรมสัญจรนะ โดยท่านพระครูปลัดธนงชัยยาพลโน เปิ้นเป๋นเจ้าอาวาสตี้หั้นเนาะ ในเมตตาบารมีธรรมอาจารย์พระครูสถิตสารคุณ พร้อมกับคณะสงฆ์เด้อ เปิ้นจะไปฟังเตสน์ ฟังธรรมสัญจรกั๋น เออ ลืมถามแม่หลวงไพ เปิ้นไปมาเตสน์ปู้น เออ เอาในเนื้อกั๋นเนาะ ตุ๊ปีปลัดธนงก็เตสน์จัดเน็ตอะ เจริญปอน นมัสการเจ้าตุ๊ลุง เออ ยายพร ยายพร ร้องบัวแดง สวดมนต์อยู่ลุงเตี้ย สวดมนต์มาให้ ร้องบัวแดง ละเมนะกะ เออ เออ ดีกะ สิคืนว่า เจอท่านมหา ประสิทธิ์อะ เปิ้นยังชื่อน่ะ แม่นอะ ดีแล้ว ดีแล้ว ขอบคุณยายพรหลายๆ เด้อ เจ้า มืดมาผ่องแล้วนะ นี่ไง แม่นอะ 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 มืดฝน ได้เหรอ มืดฝนก็มืดหนาว เออ ป่อยมันตกมา ป่อยมันตกมา อ้าว ตะอี้ก่อนเนาะ เดี๋ยวจบครึ่งแรกก่อนเนาะ ก็เดี๋ยวก็มาว่ากั๋นต่อเน่อ ศรัทธาไปไหลคืนไปไหนเต๊อะเน่อ ศรัทธาญาติโยมตังหลาย เจริญปอน ช่วงตี้สองสุดท้ายนะศรัทธาเนาะ เวลาก็แป๊บเดียวก็เถิงชั่วโมงแล้วเนาะ ตะกี้ก็เลยออกก่อนเวลาหน่อย เพราะว่าละอ่อนวัยรุ่นมาฮ้อง มาตอยประตู๋ ตุ๊ลุงอยู่ก๊อกก๊อกก๊อกหั้นนะเนาะ สามสี่คน เอารถสี่ประตู๋มาก่อนลอ ก็ตุ๊ลุงก็เลยจับส่งเดียนพักครึ่งพอดีเนาะ ก็ละอ่อนหมู่นี้สูมาตอยประตู๋ เฮ้ย ตุ๊ลุงก็จัดรายการอยู่อะไอ้เนาะ หลวงลุงครับ ผมมารับเณรกลับบ้าน เออ ปิ๊นว่ามาฮับเณร เณรเขาสอบแล้วจะปิ๊กบ้าน เออ ศรัทธาเนาะ จะปิ๊กบ้านพ่อง ก็เหลือพ่องนั้นจะไปเสี่ยงเขาอะ เออ เอาไว้อันใจ๊ไว้สอย เขาตึงเปลี่ยนเวรกั๋นเนาะ สอบเสร็จแล้วเขาก็ปิ๊กบ้านอีกกำมากะ ตุ๊ลุงก็ฮู้ความป่าตรงนั้น เปิ้นก็กวาดอยู่ตังใดหมู่นี้ ก็มาตอยประตู๋ ก็ เณรก็เหมือนกั๋นนะ เดินนะ ก็เฮาจี้มาดีไหมอะ ออกรายการอยู่อะ ไอ้ก็ยังตอยอยู่นะ ตอนเตียเนี่ยมันเขาบ่ฮู้เนาะ ออกรายการเนี่ย ตุ๊เตตุ๊ลุงยังมีวิทยุอันสแตนด์บายฟังตังนอกตวยลอ แล้วก็มาช็อตไปว่าวิทยุนะก็ มันได้ใจ๊มาเมินหมด ก็ขณะนี้ต้านตังหลายก็ก่ำลังฮับฟังรายการเนาะ สารธรรมยามบ่าย ดำเนินรายการโดยต๋นตั๋วแห่งอาตมาภาพเก่ากับผม ตุ๊ลุงหนานชัยวัฒน์ นาคเสโน วัดพระธาตุดอยน้อยเนาะ จัดเป๋นภาคภาษายอง มีหลายภาค ภาษาเมือง ภาษาลาว ภาษาปี้น้องไต ภาษาปากกยอ แล้วก็ภาษาปากกยอง อย่างตุ๊ลุงนี่ปากกยองเนาะ นะ มีหลายภาษาเนาะ คือชาติพันธุ์นะ อนุรักษ์แต่ละภาษา อย่างตุ๊ลุงก็เปิ้นหื้ออนุรักษ์ภาษาวรรณกรรมภาษายอง ภาษายอง ถ้ายองบ่อู้แล้วใผจะอู้นะ บางคนก็ ตุ๊ลุงมันอู้บ่ฮู้เรื่องอะนะ ก็อดเอาเนาะ เออ ขนาดตุ๊ลุงว่าได้ ตุ๊ลุงก็บ่ใค่ฮู้เรื่องนะ อ้าว เจ้าลืมไปเน่อศรัทธา ขอโทษตางสถานีตวย ก็จะขอบคุณสถานี มันเจ้ามันว่าไปก่อน ว่า โอ้ ฮู้คิงตั้งนะโมไปแล้วนี่ มันคืนบ่ได้แล้ว เออ แต่ก็ลืม ลืมมันขอบคุณตางสถานีเปิ้นเนาะ ขอบคุณสถานีวิทยุในเครือข่าย ตี้เปิ้นฮับสัญญาณรายการช่วงเวลาต๋อน 15 เถิง 17 นาฬิกา ขอบคุณสถานีวิทยุคลื่นธรรมะของชุมชน วัดห้วยตองสักเน่อ ต๋ำบลโข่งเปา จอมตอง FM 98.75 เมกะเฮิรตซ์เน่อ โซนใต้สายใต้ก็ฟังกั๋นไป โซนใต้เนี่ยยังบ่โทรมาสักรายเตื้อเนาะ สายใต้เนี่ยก็เดี๋ยวโทรมาเน่อ ขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝางนะ ตั้งอยู่ตี้วัดพระบาทอุดมน้ำบ่อสาวา FM 100.25 เมกะเฮิรตซ์เน่อ ปี้น้องเมืองฝางก็ฟังกั๋นหลาย ขอบคุณสถานีวิทยุคลื่นธรรมะ คลื่นธรรม คลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม วัดฝายหินเน่อ FM 104.50 เมกะเฮิรตซ์เน่อ แต่ตังองค์ขะหลงในเมืองก็ฟังกั๋นนักกั๋นหลายอยู่นะ บางพ่องก็ว่าต๋อนเจ๊าตี้บ่ได้ฟังตวย เพราะว่าไปเยียะก๋านน่ะ เออ บางพ่องก็ลุกควายว่ามาฟังต๋อนบ่าย อี้ก็บ่เป๋นสังอะนะ ศรัทธา ขอบคุณสถานีวิทยุมนต์เสียงธรรมจากวัดบุปผาราม อำเภอแม่แจ่มเน่อ FM 106.25 เมกะเฮิรตซ์เน่อ แล้วก็ขอบคุณสถานีวิทยุบ้านทุ่งเรดิโอ FM 89.50 เมกะเฮิรตซ์ อำเภอสันป่าตอง นี่ ศรัทธาญาติโยมตังหลาย แล้วก็วัดบุญญาวาสวิหาร เดี๋ยวก็หาต๋อนบ่ายนี่จะมีฮะ อันนี้มันฉบับเก่าอยู่เน่อนี่นะ ตี้อันอ่านมานี่นะ เออ ก็คงจะมีอะเนาะ ปี้น้องตางเมือง เมืองลำปาง เขลางนคร เออ ก็ฟังกั๋นไป ศรัทธาญาติโยมตังหลาย อู้กั๋นธรรมดา เสมือนสันปี้น้อง ศรัทธาญาติโยมแบบธรรมดา ลูกทุ่ง แล้วก็มีประกาศข่าวสารงานบุญโตยอีกอะเนาะ ตี้ประกาศไปแล้ว ความจริงนี่ประกาศข่าวสารงานบุญนี่ก็จะเป๋นวันต๋อนเจ๊าเนาะ ต๋อนตี 3 เถิง 5 โมง วันนี้พร่ำว่าเป๋นวันพระวันศีลเน่อ ศรัทธาญาติโยมตังหลาย ศีลนี่ก็คือเดือนแฮม 8 ค่ำเน่อ เดือนเก๋ง ศีลห้านี่ก็เดือนดับ เดือนดับแล้วก็เดือนยีตะออก เดือนยี่ออกแล้วก็เดือนยี่ออก 8 ค่ำ แล้วก็เดือนปิง เดือนยี่ปิงลอยกระทงพอดีเนาะ ไปเถิงหาดอนลอยกระทงนี่นะ ศรัทธาญาติโยมตังหลาย เปิ้นก็จะมีในเทศกาลตี้ว่าตอดกฐินกั๋นเนาะ ศรัทธา แต่ละวัดแต่ละวานะ โอ้ย ก๋านหน้านี้เดือนนี้นะ เงินเป๋นล้านๆ นะ สะพัดเนาะ ศรัทธาเนาะ วัดแต่ละวัดนี่ก็ได้เงินปัจจัยมา บางวัดก็ได้หนัก บางวัดก็ได้น้อย ก็แล้วแต่มันไป สำคัญอันนั้นเป๋นบริวาร เป๋นบริวารกฐิน ก็เปิ้นก็เอาปัจจัยเหล่านั้นนะ มากึ๊ดสร้างห้างแป๋งวัดแป๋งวาเนี่ย ขุดน้ำบ่อก่อกำแปงกั๋นไปเนี่ย ฉะนั้นก็กั๋นได้เงินปัจจัยนี่ก็ดีไปอย่างนึ่งนะ กาบ้านเฮาเมืองเฮามันก็ 10 ก็ 20 100 200 ปัน หมื่น เนี่ยนะ แล้วก็กั๋นได้ตังใต้ตังในมาก็ เออ ยังแควนหน่อยนะ โอ้ ตังใต้ก็อ่วมเนาะ อินดูเปิ้น ศรัทธา น้ำท่วมน้ำนองเนี่ย ก็น้ำตังเฮาน่ะมันไปไหลหย่อตางปู๊นน่ะ โมนน้ำตังเฮาไปก้าอี้น่ะเนาะ ตังอยุธยาเขา ในเวลาตี้ว่าเฮาแห้งแล้ว เฮาเปิ้นก่ำลังหย่อนะ ศรัทธา หย่อก็คือมันไปค่อนตางปู๊นน่ะเนาะ โอ้ ปี๋นี้น้ำเขื่อนภูมิพลหนักเนาะ ศรัทธา อาจจะเริ่มมาเถิงเปื้อเนาะ แพธารทองเปื้อนะ กั๋นมาเถิงพี้แล้วเนี่ย โมนเนาะ ศรัทธาเนาะ แต่คึกคักมาตำก้ำตังแพธารทองดอยเต่าเปื้อนะ เนาะ มีหั้นปี๋กั๋นเนาะ ศรัทธา ตี้เฮาไปตานเตนแล้วก็ไปแว่หั้นนะเด้อ ไปฉันเพลกั๋นหั้นนะ บนน้ำนี่ โอ้โห เขียวจุนเงินน่ะนะ แล้วก็มีแปมีสังเนี่ยเนาะ ไปตาง ได้ยินข่าวว่าแม่ครูทองคำ ที่วงคำ เขาจะไปดอยเกิ่งเนี่ย ดอยเกิ่งเนี่ยมาเขตดอยเต่าปู๊นเนาะ ศรัทธาเนาะ ไปตางวัดของครูบาบุญศรีนะ ดอยเกิ่งนี่ก็เป๋นประวัติศาสตร์ตี้พระแม่เจ้าจามเทวีกึ๊ดสร้างเหมือนกั๋นเนาะ เป๋นวัดเก่าวัดเดิมเหมือนกั๋นนะ ศรัทธาญาติโยมตังหลาย โอ้ แต่อุปนักอะ ตุ๊เอ้ย ก็เดี๋ยวตุ๊ลุงก็จะได้เล่านิทานในสักเรื่องเนาะ ชาดก ชาดกนะ นิทานกับชาดกนี่มันจะอันเดียวกั๋นเหรอ ลองถามกั๋นเนาะ จะลองถามว่าแม่หลวงเขาไปฮู้พ่อง นิทานกับชาดกนี่อันเดียวกั๋นเหรอ นี่ก็เรื่องว่าตุ๊เจ้าสี่ตุ๊น เออ ห้าตุ๊น นี่ ตุ๊เจ้าห้าตุ๊น ดำเนินความต๋ามคัมภีร์ธรรมบทว่า พระบรมศาสดาเปิ้นประทับอยู่ตี้เชตวันมหาวิหาร เปิ้นก็ทรงปรารภเถิงตุ๊เจ้าพระภิกษุห้าองค์ หรือว่าตุ๊เจ้าห้าตุ๊นนี่นะ ตุ๊เจ้าห้าตุ๊นนั้น องค์ตุ๊นนึ่ง ตุ๊นนึ่งเนี่ยก็ฮักษาทวาร ทวารนึ่ง ทวารนึ่งนะ ก็คือต๋า หู จมูก ลิ้น ก๋าย ใจ๋ มีทวารตังห้า ก็ แล้วก็แหมตุ๊นนึ่ง อีกตุ๊นนึ่งก็จักขุทวารเป๋นต้นเนี่ย จักขุก็คือต๋าเนาะ ศรัทธาเนาะ ไปแล้วก็มีอยู่หั้นวันนึ่งเนาะ ตุ๊เจ้าตังห้าตุ๊นเนี่ยนะ ปะโถ ประชุมกั๋นว่าผิดเถียงกั๋นเนาะ ศรัทธา เกี่ยวกับฮักษาเนี่ยกะ ตึงหมดเนี่ย ทวารตึงหมดอันใดมันสำคัญเหลือเปิ้น บางตุ๊นก็ว่าหูกะ กำมันได้ยินก็ไปฮู้เรื่อง บางพ่องก็ว่าต๋า เนี่ย บางคนก็ปาก บางคนก็หูดัง เออ ผิดเถียงกั๋นนะ ว่าฮักษาทวาร อันฮักษาได้ยากเนาะนี่นะ ฮักษาได้ยาก อันใดถ้าฮักษาได้ยากเหลือเปิ้นนี่นะ เฮาก็ฮักษาทวารอันฮักษาได้ยากเหมือนกั๋นหมดอะนะ ต่างองค์ก็ต่างบ่ลงรอยกั๋น เอาละ ผิดกั๋น ผิดพ้องหมองใจ๋กั๋น แล้วปากั๋นไปเข้าเฝ้าพระบรมศาสดากั๋นเนาะ เลยกราบทูลถามเถิงเรื่องฮักษาทวาร ไตรทวารเนี่ยเนาะ ทวาร ทวารไหนตี้เป๋นทวารตี้ฮักษาได้ยากตี้สุดพระเจ้าข้าเนี่ย เขากราบทูลถามพระพุทธเจ้า ก๋านตี้ฮักษาทวารมีทวารตังต๋าเป๋นต้นนะ พระองค์นึ่งก็ฮักษาทวารตังต๋านี่สำคัญ แล้วก็ฮักษายาก ผู้ตี้ฮักษาทวารหู ก็ว่าอันนี้ต๋นนี่ก็ฮักษายากนะ หูเนี่ย เอโด มันได้ยินน่ะ ไอ้น่ะ ได้ยินกำเล่าหน้าจ๋าขวัญ ได้ยินกำซักเซินนินทา นี่ มันมีนี่หมดอะ มันเข้าหูอะนะ เข้าหูออกหูอะ หมอนั้น เออ ตุ๊เจ้าตุ๊นึ่งก็ว่า เออ ตังจมูก ตังลิ้น เปิ้นว่า ตังจมูก ลิ้น ก๋าย ใจ๋ก่ะ นะ ใผฮักษาทวารตี้ไหนว่ายาก ว่าทวารนั้นก็ว่ายากเหมือนกั๋นหมดอะนะ อันตี้จริงนี่ ทวารไหนตี้เป๋นทวารตี้ฮักษาได้ยากตี้สุดพระเจ้าข้า นี่กราบทูลถามพระพุทธเจ้า พระบรมศาสดาสัมมาสัมพุทธเจ้าก็ตรัสแก่ภิกษุตังหลายว่า เออ ดูก่อนภิกษุตังหลายเฮ้ย ร่างก๋ายของเฮานี่นะ มันมีทวารคือประตู๋ ตึงหมดมีเก้าซ่องเก้าประตู๋กั๋นเน่อ นี่นะ แต่ละประตู๋น่ะทำหน้าตี้ของใผของมัน แน่ สมมุติว่าประตู๋ใดเฮามาตึ๊ดแต่เนาะ มันก็บ่ได้ทำหน้าตี้อะ นะ แล้วก็มันก็จะยาก แต่ว่า แต่ก็ทำเปื้อร่างก๋ายเหมือนกั๋นเช่นเดียวกั๋น มีหน้าตี้เหมือนกั๋นหมด อย่างว่าหน้าตี้ดูฮูป ฟังเสียง นี่ ต๋ามีหน้าตี้ผ่อฮูป หูมีหน้าตี้ฟังเสียง จมูกมีหน้าตี้ดมกลิ่น ลิ้นมีหน้าตี้ลิ้มรส ว่าขมก้ำขมก้ำ เอาไปตางปู๊นนะบอก หวานอะ หวานมันอะ เปรี้ยวอะ เนี่ยนะ ก๋ายก็มีหน้าตี้สัมผัส ฮู้ฮ้อน ฮู้หนาว เอี้ยกะนะ ใจ๋และหรือว่าจิตนี่ก็ใจ๊กึ๊ดหื้อฮู้ผิดฮู้ถูกโดนะ ทวารตังเก้านี่นะ ทวารตังเก้านี้ ถ้าว่าทวารใดทวารนึ่งได้เสีย เช่น ทวารต๋าอี้เนาะ เสียเถิงกับว่าบอดไปก้านี่ก็บ่มีแสง จะเอาทวารอื่นมาแตนก็บ่ได้ โอ้ ต๋ามันบอดไปแล้ว เอาหูมาแตน มันก็บ่ได้นะ มันมีความสำคัญนะ ในตั๋วมันน่ะ นะ มีความสำคัญในตั๋วมันหมดนะ เฮาลองไปผ่อดนตรีซะนะญาติโยม เดี๋ยวออกนอกตางหน่อยเนาะ ดนตรีเนี่ย ผ่อเปิ้นเล่นดนตรีเนาะ เฮาผ่อแต่อันใดสำคัญเหมือนกั๋นหมดอะนะ ซึงก็ม่วน สีซอล้อก็ม่วน กีตาร์ ซีตาร์เนาะ ก็ม่วน แล้วกั๋นมันมีก๋องก็ม่วนหั้นหมอ ก๋องก็ม่วน มันเป๋นจังหวะอย่างเนาะ ม่วนอะ ก็ขาดอันใดนึ่งไปมันม่วนแล้ว อย่างเนาะ อย่างอี้ก็ต๋า หู จมูก ลิ้น ก๋าย ใจ๋ ขาดอันใดอันนึ่งก็บ่ได้ ภิกษุตังหลาย พวกเธอเนี่ย ตังหลายเนี่ย เข้าใจ๋ว่า ก๋านฮักษาทวารใดทวารนึ่งนั้นยากแล้ว เป๋นสิ่งตี้กึ๊ดบ่ถูกเน่อ นะ กึ๊ดบ่ถูกนะ แต่ตี้จริงแล้วบุคคลผู้หวังป๊นบ่วงแห่งมาร คือชาติมาร ชรามาร มรณะมาร เนี่ย ควรสำรวมปิดทวารตังเก้าเหียว่า ปิดทวารตังเก้า เช่น หันรูปก็สำรวมเหียเน่อ นี่นะ ได้ฟังเสียงก็สำรวมเหีย ได้ดมกลิ่นก็สำรวมเหีย ได้ทานอาหารก็สำรวมเหีย นะ อย่าไปติดในรสชาติอีกอะนะ ก๋านกิ๋นก็มีก๋านสำรวมมา หื้อมากนะ ไปกิ๋นเนี่ยแบบว่ากิ๋นฟุ่มฟายอะนะ หื้ออัน ก๋านกิ๋นก็หื้อมีความสำรวมหื้อนัก สำรวมใจ๋นั้นก็ควรสำรวมหื้อนักเป๋นพิเศษเน่อ ใจ๋เนี่ยนะ อยู่คนเดียวระวังความกึ๊ด อยู่ร่วมมิตรระวังวาจา นะ ใจ๋นี่เนี่ย มันโวย หยังโวยเหลือไปหมด ใจ๋ว่าเปิ้นว่านะ ใจ๋เนี่ยกึ๊ดไปกำเดียวปุ๊บ ใจ๋กึ๊ดไปปุ๊บ ไปเถิงกรุงเทพฯ ปู๊นน่ะดู เฮ้ ใจ๋มันโวยนะ ก่อนต๋ายก็หยังโวยเหลือไปหมดบ่ะ นะ ก้มบีบบ่ะ ก้มบีบเมื่อคืนนะ ก้านมันกะ เมื่อคืนนะ ก้มบีบก็อันส่องปุ๊บนะ ปืดปุ๊บมันติดปั๊บนะ เมื่อก่อนมันมีไฟฟ้าเนาะ แน่ อย่างว่า ส่วนว่าใจ๋นี่หื้อสำรวมมากตี้สุดเน่อ เปิ้นว่านะ เมื่อว่าสำรวมอินทรีย์ตังหกได้แล้ว ทวารตังห้า และก็ทวารตังเก้าก็เป๋น เปิ้นว่าก็เป๋นอันปิดประตู๋ทวารไปตวย นะ ก็เป๋นอันว่าปิดประตู๋ทวารไปตวย พวกเธอตังหลาย นะ เปิ้นก็บอกว่า เมื่อพวกเธอปิดทวารอินทรีย์ สำรวมอินทรีย์แล้ว มุ่งสู่ นะ มุ่งมั่นสู่สมาธิภาวนา พวกเธอตังหลายก็จะป๊นจากชาติมารตังสาม ดังกล่าวแล้ว พวกเธอจงทำจิต หื้อลุอำนาจแห่งอกุศลเน่อ นะ ในอดีต นะ เพราะว่าในครั้งในอดีต พวกเธอเนี่ย เป๋นว่าตุ๊เจ้าตังห้าเนี่ยนะ ศรัทธา ปึงมันผิดกั๋นก่ะ ในอดีตจาติมันอย่างอี้โด ในอดีตจาตินี่ เปิ้นบ่เจื้อฟังกำสอนของมหาสัตว์ มหาสัตว์นี่เป๋นอาจ๋ารย์เขาเนาะ ก่อนตี้จะออกเดินตางไปสู่เมืองตักกศิลานี่ นี่จาติแล้วปางหลังปู้นนะ เปิ้นบอกว่าสิ มันมีผลร่วมกั๋นนะ ศรัทธานี่ พวกเธอตังหลายนี่เป๋นทหารโดยมีอาวุธครบมือ นี่ ตุ๊เจ้าตังห้านี่มีอาวุธครบมือ มหาสัตว์นี่ เปิ้นสอนพวกเธอว่าหื้อ นะ มหาสัตว์นี่เป๋นอาจ๋ารย์สอนเขา หนตางไก๋นะ ผ่านป่าดงพงทึบ พวกเธอ นะ พวกตี้ บางทีพวกเธอนี่จะไปปะหันศัตรูเน่อ เนี่ย เปิ้นว่าจะเดินป่าเขาเนี่ยจะปะศัตรู มีสัตว์ดุร้าย มีเสือ มีหยังต่างๆ อี้ก่ะ และก็หันว่าดุร้ายไปกว่านั้นก็ยังจะมี ยังจะดุร้ายไปกว่านั้นก็ยังจะมีด่านของนางยักษ์ โอ้ ดู จะไปปะใส่เมืองยักษ์ นางยักษิณีเขา ในต๋ำราแปลว่าเดินตางบอกไว้ว่า ในก๋านเดินตาง หื้อ มันจะแป๋งร่างมาว่าเป๋นสาวอะ เป๋นสาวสวยมาหล่อป้อจายตี้เดินผ่านเขตหนตางของมันน่ะ ไปเข้าบ้านเมืองยักษ์นี่เนาะ มันจะแถลงก๋ายมาเป๋นสาวงามน่ะ มาจุมาหลอกป้อจาย หื้อไปติด เปิ้นว่า ถ้าจายคนใดไปติด บ่สำรวมนะ บ่สำรวมมันก็จะเอาไปกิ๋นเป๋นอาหาร แหม ยักษ์นะ มันหล่อหลอกไป แต่ถ้าจายผู้ใดบ่ติดใน บ่ติดมันนะ คือบ่ติดใน คือหมายความสำรวมน่ะนะ สำรวม มันก็บ่กล้ามาทำร้าย หรือว่าเฮาบ่สำรวมนี่มันก็จะมาทำร้าย แต่เฮาบ่สำรวมนะ ไปเมามันนะ เมาหางมันงามด้วยนะ มันจะหลอกไปขึ้นไปบนเฮือน มันก็มาบิดคอจ๋ำน้ำพริก สมัยก่อนนะแหละ เออ คนเฒ่านี่มาจั่วแต่จั่วว่า มันจะบิดคอมึงอะ จ๋ำน้ำพริกให้กั๋น จะบอกกั๋วนี่ จ้างมาก้า บริการจ้างก๋ายตางมาปวดหู สองข้างตางนี่จุกกั๋นปิ๊งเกิ่มเว้ยนะ บ้านนอกบ้านนาหรอก เออ ไปไกลมาเน่อ เดี๋ยวมาไปอุ้มเองให้กั๋น มาจุกกั๋นแต่คนวางเฒ่านะ เออ หาว่ามันเอามาเป๋นอุ้มเองให้วะ นะ มันเอางวงเกาะแล้วมันจะอุ้ม แล้วเอาเป๋นอุ้มเองมาเนี่ยวะ แต่ก่อนนี่ก็จุกั๋นแต๊เน่อ คนเฒ่าหาว่ากั๋นจ้างขี่ใหม่ๆ เนี่ย เอามาบุงวะนะ แล้วเอาน้ำโหดขึ้นมา กำก่อนมันเอางวงมันออกมาก่อน อี้ก็จุกั๋นน่ะนะ เอา เถิงไหนอ่ะ จายคนใดถ้ามาติด แล้วก็ แล้วบ่สำรวมเนี่ย มันก็จะเอาบิดคอไปกิ๋นเป๋นอาหาร เหว่ายักษ์นั่นนะ แต่ถ้าจายใดตี้บ่ติด แล้วก็คือสำรวมมันก็บ่กล้าทำร้าย หรือว่าจับเป๋นอาหารได้เนี่ย ครั้งนั้นทหารตังห้าก็พวกเธอนั่นแหละ อี้นะ ก็ฮับปากว่าจะสำรวม สำรวม เออ เมื่อเดินทางผ่านไป ไปปะใส่นางยักษ์ตี้มันแป๋งร่างมา มีร่างกายอันแสนสวยยั่วเย้านะ โดยถ้อยกำอันไพเราะต่างๆ นะ ปี้คะ ปี้ขา เอ้ยเนาะ แล้วเธอตังหลายก็เป๋นทหารต๋อนนั้นติดในเสียง ติดในรูป ว่าเปิ้นงามอย่างอันนี้กะ โดยมหาสัตว์เจ้านี่เปิ้นเตือนแล้วสูเขาบ่ฟัง ทหารตังห้าก็บ่เจื้อฟังว่า ต๋ามนางยักษิณีไป ในตี้สุดก็ก๋ายเป๋นอาหารของนางยักษ์ไปหมด ดู เออ อันนี้อู้เถิงว่าจาติแล้วปางหลังนะ แล้วมาจาตินี้มาเกิดมาเป๋นตุ๊เจ้านะ ก็เลยเถียงกั๋นว่าทวารใดตี้มันมีความสำคัญฮักษายากอีกอะ ในตี้สุดมหาสัตว์เจ้าก็เดินทาง เออ ต๋อนนั้นจบเด้อ ว่าทหารตังห้าก็โดนนั้นฆ่าต๋ายเนาะ เป๋นอาหาร ในตี้สุดมหาสัตว์เจ้าก็เดินทางไป เอโกจาเล เดินทางเพียงคนเดียวแสนว้าเหว่เนาะ แต่ก็ได้ไปเถิงจุดหมายปลายตางคือกรุงตักกศิลา แน่ สรุปเรื่องมหาสัตว์ในครั้งนั้นก็คือองค์พระตถาคต ทหารตังห้านั้นก็คือ ทหารตังห้าตี้เป๋นอาหารของนางยักขินีนะ ก็คือพวกเธอตังหลายนี่แหละ เฮ้ย มันมีผลรวมกั๋นเนาะ ศรัทธาญาติโยมตังหลาย มันมีตี้มาตี้ไปนะ เอ้ย เฮากึ๊ดผ่อนะ เขาจะมีกรรมรวมกั๋น คนใดตี้เปิ้น โอ้ มาฆ่าฟันบั่นแตงกั๋นเนาะ อย่างว่าเฮาไปอู้ต๋ามในธรรมไว้นะ ศรัทธา มันจะว่าเป๋นใจ๋ใผนะ อย่างละอ่อนตี้มันโดนฆ่าโดนฟันต๋ายไป 30 ปลายน่ะ มันมีกรรมรวมกั๋นดู จัดแล้วปางหลังเขาจะทำกรรมกั๋นจะใดเฮาบ่ฮู้นี่เนาะ มีผลกรรมผลบาปผลบุญมันมาตวยนะ คนตี้เปิ้นตกเครื่องบินกา เปิ้นจะก้านะ เปิ้นต๋ายหมู่ต๋ายอย่างนี้นะ มันมีกรรมรวมกั๋นเน่อ ศรัทธาเน่อ เจ้ากรรมนายเวร เออ ยังบ่จบเนาะ เถิงไหน พวกภิกษุตังหลายเหล่านั้น เมื่อได้ฟังก็เกิดสลดใจ๋ แล้วก็นั่งเป๋นสมาธิไปพร้อมกับฟังธรรมเตสนา ก็ได้บรรลุพระอรหันตาหมด แล้วก็เลยจบเรื่องพระภิกษุห้าองค์เพียงเท่านี้ เอวังก็มีด้วยประการฉะนี้ เปิ้นเขียนว่าอี้นะเนาะ ก็ว่าไปต๋ามเปิ้นเนี่ย ศรัทธาญาติโยมตังหลายเอ๋ย เอามาเล่าสู่จู้กั๋นฟังเน่อ นะ เรื่องพระภิกษุห้ารูปตี้ไม่ลงรอยกั๋น นะ จบลงไป อันนี้ก็เป๋นชาดกมาในธรรมเน่อ ศรัทธาญาติโยม ตี้เอามาเล่าสู่จู้กั๋นฟัง ในเวลาตี้ว่าเฮาได้ฟังแล้ว มีความกึ๊ดหันเป๋นจะใด อย่างเรื่องกรรมเนาะ เรื่องกรรมตี้อย่างตุ๊ลุงว่าน่ะ กรรมมันมีกรรมรวมกั๋น ซำพ่องนี่ก็มาเป๋นกู้ผัวโตเมกั๋น พ่องก็มาเป๋นอันเจ้ากรรมนายเวรกั๋นเนี่ยกะนะ เนี่ย แม้แต่พระพุทธเจ้าเปิ้นก็มีกรรมตลอดนะ ทุกจาตินะ คือจะมีกรรมคอยประหัตประหาร อย่างว่าเกิดมาเสวยพระชาติเป๋นพระเวสสันดรก็มีปู่พราหมณ์จูจกเนี่ยนะ มารังควานเนี่ยเนาะ แล้วปู่พราหมณ์จูจกนั่นก็คือมาได้แก่พระเทวทัตในกาลบัดนี้แหละ อย่า มันมีกู้ภพกู้ชาติอะ เทวทัตนี่นะ อย่างเฮาฟังนิทานนี่ก็ดี ในธรรมก็ดี มันจะมีตั๋วโกงตั๋วหยังดู มันจะมีตั๋วตัดนะ อย่างพระพุทธเจ้าของเฮานี่ เกิดมาทุกภพทุกชาตินี่ ถ้าว่ามีมารนี่ บารมีมันแก่นะ ศรัทธาเนาะ มันแก่กล้านะ เหมือนกับครูบาเจ้าศรีวิชัย เปิ้นก็มีผู้ตี้สิ่งดีสิ่งเด่นกั๋น คอยโยนกั๋นเนี่ยกั๋นเนาะ มาจ้วยกั๋นสร้างบารมี ก็มานาบโต้ษว่า ครูบาเป๋นอย่างอั้นอย่างอี้นะ อันนี้ก็เป๋นอัน เป๋นก๋านสร้างบารมีเนาะ มีแถมเรื่องนึ่งนะ ศรัทธาญาติโยม อันนี้ก็เน็ตเหมือนกั๋นเนี่ย เกยเล่าแล้วก็แหะ หนูกับชาวนา นี่ อันนี้นี่ อันเป๋นแต๊ๆ เป๋นนิทานแต๊ๆ นะ ก็เป๋นคติเตือนใจ๋เหมือนกั๋นเนาะ ศรัทธา ทำหยังก็ต๋ามจะไปผัดวันประกันพรุ่ง นี่ อันนี้นะ เปิ้นว่านาน เมินนานมาแล้ว ยังมีท้องนา ตี้ในท้องนาของเจ้านาผู้นึ่งนะ ตี้มีหนูอาศัยอยู่สามตั๋วแม่ลูกว่ะนะ หนูนี่นะ ตึงวัน ตึงวันเวลากลางคืนก่อนตี้แม่มันจะไปออกไปเสาะหวาหากิ๋น นางก็จะสั่งลูกๆ ไว้ว่า เออ หากว่าได้ยินเจ้านาเปิ้นอู้หยังกั๋นนี่นะ หื้อลูกจ๋ำไว้เน่อ แล้วมาบอกหื้อแม่ นี่กะ หนูแม่มันก็ไปเสาะหวาหากิ๋น ปอรุ่งเจ๊าเมื่อแม่หนูกลับมาแล้ว ลูกๆ ก็มาบอกหื้อเธอว่า แม่ แม่ เฮารีบหนีกั๋นเต๊อะ เอ้ยว่ะ แม่จ๋า แม่จ๋า อัน เมื่อว่าคืนแล้วนี่ หนูน่ะ ลูกได้ยินเจ้านาเปิ้นอู้กั๋นกับเมเปิ้นว่า ข้าวในนาของเปิ้นนั่นน่ะ เริ่มสุกแล้ว จะไปขอแฮงกับปี้น้องจาวบ้านมาจ้วยกั๋นเกี่ยววันพูกนี่เน่อ นี่นะ ฉะนั้นเฮารีบอพยพหนีเต๊อะแม่เอ๋ย หนีเต๊อะ หนีเต๊อะ เอ้ยกะเนาะ มันมาอาศัยตี้นาเปิ้นลอ เออ แม่มันก็ว่า รอก่อน รอก่อนลูกเอ๋ย รอก่อน รอก่อนเน่อ ถ้าว่าคนตี้เปิ้นกึ๊ดว่าจะไปขอแฮงคนอื่นมาจ้วย เขาก็ยังบ่ได้มาเต๊อะ บ่ได้ลงมือเกี่ยวข้องเต๊อะหรอก เจออีแม่กะ เปิ้นว่ามาเต๊อะแต๊ นี่ ตกหำวันแม่หนูก็ตอบ แล้วก็สั่งไปแถมว่า ถ้าว่าเจ้านาเปิ้นอู้กั๋นก็จ๋ำไว้เน่อลูกเน่อ เอ้ยนะ แม่หนูก็ไปเสาะหากิ๋นแถม อยู่มาแหมวันนึ่งตุ๊มาเจ๊ามา ลูกๆ ก็มาฟังเปิ้นได้ยินเปิ้นอู้กั๋นน่ะ เปิ้นปรึกษากั๋นเมื่อคืนน่ะ มันก็จ๋ำกำเจ้าบ้านมันอู้กั๋นน่ะ เจ้านามันอู้กั๋นน่ะ มันก็มาบอกหื้อแม่ แม่จ๋า แม่จ๋า วันนี้หนูได้ยินเจ้าบ้าน เจ้านานี่เปิ้นอู้กั๋นกับลูกจายเนี่ย มีลูกจายเนาะ ของเขาว่าข้าวของเขาเนี่ยสุกดีเกี่ยวแล้วนะ จะไปรอจ๊าอยู่ทำไม เขาก็สั่งหื้อลูกจายไปขอแฮงญาติๆ ขอปี้ขอน้องได้มาจ้วยกั๋นเกี่ยวข้าวกำนึ่งพูกนี่นะ เอ้ยนะ แม่ เฮาอพยพหนีกั๋นเต๊อะ เอ้ยนะ แม่มันก็ว่า รอก่อน รอก่อนลูกเอ๋ย แม่หนูตอบ เมื่อตอบลูกเหมือนวันก่อนนั้นน่ะนะ ถ้ามนุษย์กึ๊ดว่าขอแฮงญาติๆ มาจ้วย เขาก็คงบ่ได้ลงมือเกี่ยวในวันพูกนี้หรอกนะ เพราะว่าคนอื่นๆ เขาก็มีก๋านมาพำ พองก็ไปใซ้ลำไย มันตะต่อมคนน่ะ รวมตั๋วกั๋นอยากไอ้น่ะ เปียะลูกเอ๋ย อยู่ไปก่อนนี่นะ พอเถิงเจ๊าวันตี้ 3 เมื่อแม่หนูไปหาอาหาร ลูกๆ ก็เล่าหื้อฟังแถมเนาะ แม่หนูปิ๊กมาแล้ว ลูกมันก็เล่าหื้อฟัง แม่จ๋า แม่จ๋า ไอ้เหรอ โอ้ วันนี้นี่เจ้าบ้าน เจ้านานี่เปิ้นอู้กับ เปิ้นอู้ว่า ข้าวสุกปองหง่อมเนี่ย ข้าวเหลืองหง่อมมันเนี่ย ปอละหลุนน่ะเนี่ย มันสุกเต็มตี้แล้ว จะไปรอเปิ้นบ้านทำไม เอาหมู่เฮาเนี่ยกับหมู่ปี้หมู่น้องจ้วยกั๋น ไปเกี่ยวเลยอีกอะเนาะ บ่ต้องไปรอละ ลงมือเลย เนี่ย ไปเก็บเกี่ยวโดยตนเอง เฮ้ยโด ลูกจายของเขาเนี่ยไปจ้างคนมาจ้วยในวันพูกนี้ เฮ้ยโด เฮารีบหนีอพยพกั๋นเต๊อะแม่เอ๋ย ไปเต๊อะ ไปเต๊อะ เอ้ยนะ ตกลง ลูกเอ๋ย ไปเลย เอ้ยนะ แม่เปิ้นก็ฮับกำแล้วก็อู้ แล้วก็อู้ต่อไปแถมว่า เพราะเมื่อใดตี้มนุษย์เลิกหวังปึ้งอาศัยผู้อื่นนะ เขาก็จะต้องเริ่มลงมือทำโดยตนเองทันที เนี่ย เมื่อว่าต้านตังหลายได้ฟังนิทานเรื่องนี้แล้ว จบลงแล้วนะ ต้านอาจจะอมยิ้มได้ว่า เออ แม่หนูตั๋วนี้นี่มันคาดเดาคะเนนิสัยของคนได้ดีจริงๆ ใจ๋จริงๆ ไอ้โด แล้วแม่หนูมันก็ฮู้จักสันดานของมนุษย์ตี้อ่อนแอจ๋ำนวนมาก ตี้ว่าเขาเหล่านั้นนะ หวังความปึ้งปาของคนอื่นก่อนเสมอ เนี่ย ขอเปิ้นมาจ้วยเยียะกั๋นนะ แหมหน่อยเดียวนะลุงเน่อ แล้วมันก็ว่าต่อ แต่หากว่าผู้ใดต้องก๋านไขว่คว้าหาความสำเร็จตี้ยิ่งใหญ่โดยตนเอง สิ่งแรกตี้จะต้องทำนั้นก็คือ ต้องเริ่มลงมือทำงานบ่าเดี่ยวนี้เลย เนี่ย แล้วก็ทันทีโตย ไอ้โด อย่าไปหวังปึ้งพิงกับผู้อื่น หรือว่าผัดวันประกั๋นพูกเป๋นอันเด็ดขาด คนตี้เกยล้มเหลวมากมายเน่อ ตี้ฝากอนาคตแล้วก็จีวิตคนตี้ฮักไว้กับอันคนอื่นนะ หวังแต่จะปึ้งปาคนอื่น โดยบ่คิดจะจ้วยเหลือโตเอง หรือว่าฝากไว้กับโชคชะตา น้ำมนต์แต่ละเวลา เนี่ย น้ำมนต์แล้วก็เวลา ไอ้นะ ฝากไว้กับโชคชะตาราศี เดี๋ยวก่อน ไอ้นะ เจ้าเดี๋ยวก็ผัดวันประกั๋นพูกกั๋น เดี๋ยวก่อนนะ มันเจ๊าอยู่อะ ไอ้นะ ก็กั๋นเดี๋ยวก่อนนะ รอหื้อมันนั้น หล้าแถมหน่อยนึ่งอะ ไอ้นะ รอหื้อมันมืดแถมหน่อยนึ่งก่อน เนี่ย เออ เผื่อมันรอมันมืด มันบ่ได้เยียะสักกำ กำเหล่านี้มักจะออกจากปากคนตี้ล้มเหลวทั้งสิ้น เอโด มันปฏิบัติไอ้กะ มันล่วงเลยผ่านไป รอก่อน รอก่อน โดยเฉพาะตี้ผู้ตี้มี ผู้ตี้เป๋นสมาชิกอยู่ในสมาคมผู้คว้าน้ำเหลวแห่งประเทศไทยเนี่ย จบ ศรัทธาญาติโยม ผมพอหมดจะได้แหละเนาะ อู้ไปก็วนไปวนมา ตุ๊ลุงก็ ตุ๊ลุงก็ ได้กะได้เกียมไว้พ่อง ซำเตื้อก็เกียมธรรมไว้พ่อง เกียมธรรมบรรยาย บางเตื้อเอาไหนมันเต้าไหน ตุ๊ลุงก็เอาโตจ้วยพ่องเอ๊ะกะนะ เอามาเล่าสู่จู้กั๋นฟัง บางทีก็เอาธรรมบรรยายพ่อง ซำเตื้อก็ถ้าว่ากลางวัน อย่างอี้ยังแควนหน่อยนะ มันได้พักครึ่ง พักครึ่ง เปิดเพลงรอสักเพลงสองเพลง เอาก็มาเซาะเรื่องอื่นมาแถมเอ๊ะนะ มาเล่าสู่จู้กั๋นฟัง แต่ว่ากลางวีกลางวันนี่คนฟังแต่ก็บ่ปอหลายเก่าอะนะ เพราะว่าเปิ้นไปเยียะก๋านทำงานกั๋น ในวันพูกนี้ก็เป๋นวันตี้ 19 ก๋านแต้มมีงานไหนอะ วันตี้ 20 ปุณณกรรมเนาะ เต้าตี้ฮู้ก็หลายตี้อยู่กั๋นเนาะ 29 นี่ก็มีหลายตี้อยู่ งานบุญกฐินตังนั้นเนาะ ศรัทธา ความจริงนี่แต่มีเถิงวันกั๋นเนาะ งานบุญกฐินวัดเหนือวัดใต้ วัดใก้วัดไก๋ก็ดี วัดใดตี้เปิ้นตกกฐิน เปิ้นก็มาขึ้นศีลกั๋นนะ ก็ว่าก็ปะ พระท่านอาจ๋ารย์พระครูมานัสสุทธิกรนะ อาจ๋ารย์สังวาลย์นี่เปิ้นแผนกลุงบัญชีเช็คเนาะ ว่านี่ไปปะกั๋นตี้โฮงผัก วันตำโหนดเนาะ เปิ้นก็ว่ามาขึ้นศีลก่อนกั๋นจะหลายแล้วเอ้ยนะ เตียนกฐิน 300 วัด ตี้จริงตุ๊ลุงประกาศวันนั้นว่า 200 วัด อาจ๋ารย์พระครูสุเมธ เดี๋ยวนี้มาเป๋น 300 วัดเอ้ยนะ ก็เป๋นวัดกฐินตกค้าง หื้อศรัทธาญาติโยมเอาไปเปาะไปฮอมกั๋น เอาเนี่ยหมายความว่าต้านนายกปิ่นเกล้าไปเลยนะ แล้วเฮาก็ไปตั้งตุ่นตี้วัดเฮาตำกำนึ่งอี้กั๋นเนาะ ศรัทธาญาติโยมตังหลาย งานบุญกฐินนี่เป๋นอานิสงส์อันยิ่งใหญ่ เพราะว่ามันเป๋นสังฆตานเนาะ นะ เป๋นสังฆตานตกมาในท่ามกลางสงฆ์ บ่ได้เจาะจงว่าเป๋นของใผผู้ใด ตุ๊เจ้าเปิ้นจะตกลงกั๋นว่า โอ้ ตุ๊เจ้าต๋นใดเมื่อก่อนนี่ผ้ามันเข็มเนาะ ศรัทธาเนาะ แล้วก็ตุ๊เจ้าก็มีหลายตวยก่ะ สมควรได้หื้อต๋นใด เมื่อก่อนนั้นมีก้าผ้าเนาะ มันบริวารมันก็มีนักอะเนาะ บริวารมันแก่ อย่างปัจจัยนี่ก็เป๋นบริวารมันเนาะ สามเณรก่ำลังจะปิ๊กบ้าน เอ็นดูเขาเหมือนกั๋นนะ ศรัทธาเนาะ เณรก็อยู่ตาสองอย่างบ่น่ะเนาะ ตากกั๋นเนาะ เณรน้อยแล้วก็ถามว่า ใค่ตึงหาป้อหาแม่ มันก็ใค่ตึงหา เขาก็โทรหากั๋นอยู่เหมือนกั๋นน่ะเนาะ ละอ่อนน้อยแต๊ๆ นะ ก็ใจ๋ใหญ่ เมื่อก่อนนี่เฮาว่าอันปู๊นน่ะ เมืองยองปู๊นเนาะ เปิ้นมาบ้านเฮาเมืองเฮา ปากย้ำเสียนกิ๋นน้ำนมเลยอะ เดี๋ยวนี้มันกฎมันระเบียบมันมีนักก็เลยบ่ปอใค่มีไป เพราะว่ากฎระเบียบเปิ้นมีหลายอะ อย่างนี้นี่เปิ้นเป๋นน้ำเกิดหินเกิดในประเทศไทยโด เขาก็มาเฮียนหนังสือ หลวงป้อก็ส่งไป ส่งฮ่ำส่งเฮียนไป ก็ได้เปิงปาปี๋ไป ปี๋ไปก็น้องมาอันน่ะเนาะ จบกั๋นไปหลายรุ่นแล้ว ก็ต้องอันเอ็นดูเขา ป่อยเขาไปปะอา ไปหาป้อหาแม่กำนึ่งก่อน ละอ่อนสามสี่คนวัยรุ่นนี่เนาะ มาต่อยมันตั๋วว่ามีหยังก้า โอ้ เปิ้นว่ามาฮับเณร แต่เจ๊าก็มีสามเณรเอาหลักปัญโญนั้น เหมือนคืนเปิ้นก็ฟังเนาะ ศรัทธาเนาะ ตุ๊ลุงก็เป๋นนักฟังนะ ฟังกู้ตุ๊นกู้ บางทีก็หลับละปอ เมื่อคืนแล้วนี่ก็ฟัง ฟังอันต้านมหาเสาแก้วโด จัดตี้เปิ้นเปิดสายนี่หลับละหมดอะ ตุ๊ลุงอะ หลับหมอแล้วมันตื่นเจ๊าเนาะ เปิ้นก็เกียมน้ำมนต์ไว้เนาะ พระอาจ๋ารย์เณรลักษณ์นี่ก็ โอ้ เปิ้นจะมีตั้งธรรมโลงเนาะ เดือนยี่ปิงนี่นะ ตี้วัดสันเหมิงนี่ ศรัทธาญาติโยม แล้วก็ตี้วัดแม่แลงแถมเนาะ พระเวดิกาถนอม ก็เดือนยี่ปิงเหมือนกั๋น ตี้จริงเปิ้นก็มานิมนต์ตุ๊ลุงเหมือนกั๋นนะ มันได้ไป อาจ๋ารย์เณรลักษณ์ก็มานิมนต์ก็บ่ได้ไป เพราะว่าเปิ้นจะมีงานเนาะ ลอยกระทงจะได้ร่วมบุญร่วมงานกับเปิ้น แต่เปิ้นแข่งเฮือ บ่ใจ้ว่าตุ๊ลุงไปแข่งเฮือตวยเปิ้นนะ ตี้ฝ่ายดอยน้อยเนี่ยนะ เพราะว่าเปิ้นก็จะมีก๋านนั้น นี่กะหลายอย่างตวยนะ ตุ๊ลุงก็กั๋นไปก็ โอ้ หลวงพ่อจะเดือดร้อน เดี๋ยวจะว่าเยี่ยมอยู่วัดอยู่วา ก็แต่บึดก็ฟังสามเณรเอาหลักปัญโญนันท์เนาะ 2 ทุ่มเถิง 4 ทุ่มเนาะ แล้วก็มีน้องเบลตวยนะ น้องเบลก็โทรมาเป๋นเบอร์ตี้ 2 แม่ศรีทอน หนองบัว ชัยปราการ หลวงพ่อกฤษปางโม่นะ ปางโม่นี่เปิ้นว่าเริ่มหนาวแล้วว่ะนะ ตางเจียงดาว แล้วก็แม่สุแก้ว ศรีโพธาราม สารภี แม่หลวงสายฝน จันทร์กุณะ โอ้ แถมบึดเนี่ยกั๋นเนาะ วันพระวันศีลนี่เปิ้นจะมีธรรมสัญจรบวรร่วมใจ๋ คณะสงฆ์ตำบลน้ำดิบเนาะ โดยมีเมตตาธรรมอาจ๋ารย์พระครูสาธิตสารคุณ เจ้าคณะตำบลน้ำดิบเนาะ และพร้อมด้วยพระสงฆ์ทุกวัดนะ โดยมีท่านพระครูปลัดทนง ชยาพลโน ประธาน อปต. ตวยนะ ก็ตี้วัดโบสถ์น้ำดิบน่ะนะ เปิ้นก็จัดตี้หั้นทุกครั้ง เพราะตี้หั้นนี่ตี้สปายะกว้างขวางตวยนะ ไฟฟ้าก็แจ้งลึ่งเนี่ยเนาะ ตี้วัดโบสถ์น้ำดิบ แล้วก็มียายพร ร้องวัวแดง สันก๋ำแปง เจียงใหม่เนาะ ก็โทรมา เจ้าก็ได้อยู่เจ็ดสายด้วยกั๋น ศรัทธาญาติโยมตังหลาย ก็โทรกั๋นมา เจ้าก็เจ็ดสายด้วยกั๋นเนาะ เดี๋ยวนี้ก็ตังไลน์ตักมาทั้งสองไลน์กั๋นเนาะ แม่ครูเพลินพิษ ทิพย์พฤกษ์ จากบ้านแป้น ฟังอยู่เน่อ อี้นะ แม่เดือนเพ็ญ ทิมวาง เปิ้นก็อยู่หนองห่าน น้ำบ่อหลวง ก็ฟังอยู่ ศรัทธาญาติโยมตังหลาย ต๋อนนี้ไปก็ตุ๊ลุงก็จะเปิดโอกาสเนาะ หื้อศรัทธาได้โทรกั๋นมา เปลี่ยนบรรยากาศแถมกำนึ่ง โทรกั๋นมา เช็คคลื่นเช็คสาย อาจจะได้อันฮู้เนาะ ว่า เออ เปิ้นฟังอยู่ก้าตังใด ก็ลองโทรกั๋นมาเนาะ เช็คคลื่นเช็คสาย แจ้งผลก๋านฮับฟังตังใด มีฝุ่นแล้วก้าเนาะ เดี๋ยวนี้นะ มี 089 955 6506 เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่เสาวลักษณ์นะเจ้า อ๋อ อันนี้ไชยปราการมาแล้ว เจ้า ไชยปราการ รอรอบสองเจ้าตุ๊ลุง เออ ดีก่ะ ดีก่ะ ไชยปราการน่ะเนาะ เว้นช่วงหื้อเปิ้นเจ้า เจ้า ฟังตุ๊ลุงอยู่นะเจ้า โอ้ ขอบคุณหลายๆ เน่อ เจ้า ไชยปราการหนาวแล้วนะเจ้า ตุ๊ลุง หนาวได้ 2 วันแล้วเจ้า แต่ก่ะต๋อนนี้ก็เริ่มหนาวเหมือนกั๋นเน่อ เหมยตกเมื่อเจ๊าเจ้า โอ้ แต่ก่ะ แต่ก่ะ เจ้า เจ้า สาธุ ไหว้สานะเจ้าตุ๊ลุง เจริญปอน ต๋อนนี้ก็ปิ้นทะเลหมอกเหมือนกั๋นเน่อ อยู่บนดอยนี่ผ่อนะ ผ่อจำเตอผ่อพดผิวอะ โอ้ ปิ้นว่าปิ้นหมอกปิ้นเหมย ปิ้นหมอกปิ้นเหมย ผ่อทะเลหมอก เจริญปอน ไหว้สาเจ้าตุ๊ลุง อ๋อ แม่หยังก่อ แม่ แม่ทิมเจ้า เออ แม่ทิมเนาะ เจ้า ฟังแต่เจ๊าแล้วเน่อ ป่าแดดในเมือง เออ ชัดเจนดีเนาะแม่เนาะ เจ้า ชัดเจนดี น้ำก็แห้ง เจ้า ไปแล้วก้าเนาะ ตะบัวเนาะ แห้งแล้วเจ้า มันไหลเว้ย มันระบายเว้ย ฝนแทบบ่มีแล้ว เออ ถ้าแต่ย่างแล้ว ค่อยเย็นๆ หน่อยละ เนี่ยก็ ขอบคุณ เจ้า แม่เน่อ เจ้า ไหว้สาเจ้า โอ้ แม่พิมพ์จากป่าแดดนะ แม่พิมพ์แม่โนนเขาเนาะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง ตุ๊ลุงนี่เสน่ห์แฮงเนาะ เออ บ่อะ เจ้า กว่าจะกดได้ โอ้โห ป่าลาน ป่าลาน ป่าเหมิด ป่าลาน จ้างในเจียงใหม่ก็มี โลบงขี้จ้างไปละอ่อนน่ะ แล้วตุ๊ลุงยังได้อั้นอยู่กะ เออ คนเฒ่านี่จุกั๋นแต๊เหรอ เออ แต๊ลูก เมื่อใดก็ไปยื้อผ่อ เมื่อใดมันจะออกลูก นั่นน่ะกะ ฟังตุ๊ลุงอู้ อดใค่หัวก็ได้เวลาอ่อนจ้ะ เออ มันมีแต่โดนคนเฒ่ามันจุกั๋นน่ะ เพราะว่ามันอุ้มเองง่ายๆ เนี่ย เอาน้ำหดเหียอีลูก เอาน้ำหดไปอะ เอามาบุก อดใค่หัวก็ได้ ตุ๊ลุงอู้เรื่องบ่าเก่าเวลาอ่อนนี่ม่วนดีฮะ เจ้า ฟังอยู่เหรอ อากาศเริ่มเย็นแล้ว เออ เริ่มเย็น ตอนนี้ แม่นน่ะ เริ่มเย็นแต่กะ เจ้า สาธุนะเจ้า ขอบคุณหลายๆ เน่อ อันนี้นะ คุณท่านน่ะ อยู่ใก้เคียงกั๋นจ้ะ หาอยู่ใก้เคียงกั๋นเนี่ย นี่น่ะ เปิ้นฮู้ความหลัง สมัยคนเฒ่าจุ จอนละอู้ เจริญปอน ไหว้สาเจ้า ตุ๊ลุงเจ้า เออ แม่อยู่ตังใด แม่พันธุ์ป่าบงเจ้า เออ ปี้น้องฝางมาละ แม่พันธุ์ป่าบงเวง มา ฟังตุ๊ แม่เจ้า ก็จะโทร เออ ก็เดี๋ยวรอบสองได้โทร เออ รอบสองนี่มันเวลานักหรอ แล้วก็มันดึงสายมันห่าง เออ แต่ปุ๊บก็เริ่มหนาวแล้วแม่พันธุ์เนาะ ชัดเจนเลยเนาะ ชัดเจนดีเจ้า โอ้ ดีแล้วกะ เจ้า กราบไหว้สานะเจ้า โอ้ ตุ๊ลุงเจ้า สาธุ สาธุ บุญฮักษาเน่อ อนุโมทนา สายต่อไปเจริญปอน นมัสการเจ้า อ๋อ หลังกาดแม่สาว แม่จันสมเนาะ โอ้ย ส สายห่างว่ะ บ่ห่างสักกำอะ ติดจักหลายรอบ เออ มันแผ่วป๋ายน่ะ หลุดไปสองสามรอบแล้ว อันนี้ไปสลากวัดแม่อายหลวง โอ้ เจ้าคณะอำเภอ เออ แต่กั๋นเนาะ โอ้ ปี้น้องไตนักเต๊อะหั้นนะ เจ้า โอ้โห ตังฟ้อนไตนักขนาด เออ เปิ้นฟ้อนโตก้า ฟ้อนนกแกงกีฬาก้า ไอ้นก ฟ้อนนกก้า วันนี้ยังมีอยู่ เมื่อคืนนี้นะ อ๋อ เปิ้นเป๋นปอยเตียนน่ะกะ เจ้า เฮาไปบ่ได้อะเมื่อคืนน่ะ ขี่รถเครื่องบ่ไหว ไปกลางวันก็ดีแล้วกั๋นเนาะ เจ้า ไปลวกเปิ้นกลางวัน เจ้า โอ้ ขอบคุณแม่นักๆ เด้อ แม่จันโสม เจ้า ก๋ำลังใจ๋นะเจ้า ฟังอยู่ตลอด เจ้า กระโทมตาม เจ้า ก็ฟังเปิ้นเหีย เอก เออ ฟังกู้ต๋นกู้องค์นะเจ้า เจ้า นมัสการนะเจ้า แม่ศรีนวล ศรีโจมเขา แสนตุ่นโมง ปู้นก็ฟังอยู่อี้นะ แม่แหลง แม่นิวเขา เจริญปอน เจ้า ไหว้สาตุ๊ลุง แม่สายทองอะ เจ้า แดดเมื่อแลงเนี่ย ฝนก็ยังมีอะ แต่เริ่มหนาวแล้วเนี่ย เออ น่ะ ปลายฝนตุ่นหนาวแล้วน่ะเนาะ แล้วก็ว่า เจ้า ซักเสื้ออุ่นมาแล้ว อุ่นหนาว มันก็จะหนาวเหมือนแต่ก่อน แต่วานี้ก็มันหนาว ก็จะหนาวได้ก็ 3 วัน 4 วันอะเนาะ มื้อนั้นก็ นั่นแหละ พออดได้ เสื้อนุ่งเสื้อยังตันค่อย เมื่อก่อนนี่ บ่ต้นนกจนต๋ายตกก้อนโน่ เมืองฝางเนี่ยหนาวตี้สุดอะ เปิ้นฮับจ้างอุ้มคนเฒ่าไปผิงแดด จ้างคนเฒ่าผิงแดด อุ้มคนเฒ่าไปผิงแดด ยินดีแม่สายทองหลายๆ เด้อ เจ้า ก๋ำลังใจ๋ตุ๊ลุงนะเจ้า สาธุ กราบไหว้สาเจ้า สาธุ สาธุเจ้า สาธุ อ้าว เข้ามาแถม เข้ามาแถม 0899556506 เนาะ เจริญปอน เจ้า ไหว้สาเจ้าท่านนาน แม่จันสี ฟังก็ฟังอยู่เน่อ เออ แม่จันสีสุขา เจ้า เมืองฝางนี่หนาวแล้วเน่อ เริ่มหนาวแล้ว แจ่งโฮลิ้น เจ้า ก็มาดึง เออ สิหนาวได้ก่ำเจ้านี่ สองเจ้ามาแล้วเนี่ย มันหนาวน่ะเนาะ สองเจ้าแล้วเย็นๆ ฝนจะมีอยู่ สักวันสองวันฝนจะตกอยู่อี้อะ พยากรณ์อากาศว่าอันนู้น แม่นน่ะ แม่นน่ะ ยินดี เจ้า แม่เน่อ เจ้า ไหว้สาเจ้า สาธุ มันตึงมีอยู่ฝนอะ จะเตยตกไปเดือน 4 บ่ เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง โอ้ อันนี้แม่สมภัทร ปี้น้องดอยสะเก็ดเนาะ เจ้า เจ้า สมภัทร ฟังแต่เจ๊าแล้วเจ้า ยังบ่รอด เออ แม่ย้อยสันทราย แม่ย้อยสันทรายเนาะ แม่ย้อยสันทรายเจ้า สันทราย ในรอบนึ่งก็บ่ติด แต่รอบสองนี่ ติดหลุด ติดหลุด เออ เขาวันนี้นี่สายถี่ได้ก่ะ สายกึ๊นได้ก่ะ เจ้า เดิมมาสายห่าง เจ้า วันนี้ก็สายถี่เหมือนกั๋น มาห่างแล้ว ยินดีแม่ เจ้า สมภัทร เป๋นก๋ำลังใจ๋ตุ๊ลุงนะเจ้า สาธุ สาธุ เจ้า เออ อ่ะ ก็โทรกั๋นเข้ามาแถมเน่อ สาธุ เจริญปอน ตุ๊ลุง ยายพรนะ รอบสองเนาะ อัน ใจ้ เบอร์โทรถามพระครูอะ ยายโทรไปจะได้แบบ เออ บ่ฮู้เน่อ มาคนละคน เออ บ่ฮู้เรื่องอะ เออ มาถามอีกฮู้เรื่อง เจริญปอน ใช่แล้ว เจริญธรรม อ๋อ อันนี้ก็รอบสองเหมือนกั๋น หลวงพ่อกฤษเนาะ เออ เอาทีแรกโทรไม่ทันเนาะ โอ้ หลายทีนี่ไม่ได้เป็นสิบ สิบ เป็นสิบเนาะ ปางโม่รอบสอง แล้วบันทึกแต่อยู่ในป่าไม้ เขตป่าไม้เหรอ เออ อยู่นั้นก็เย็นดีเนาะ มันก็หนาว หนาวเหมือนกั๋นกะ นั่นน่ะเนาะ หนาวแล้ว โอ้ ตอนนั้นทำบนเย็น ไม่กลางคืนก็ห่มแล้วอะ ห่มผ้า เออ ห่มผ้าเนี่ยมัน มันเป็นการครับ ครับ ครับ สายเยอะ สายเยอะเอา สาธุ ขอบคุณหลวงพ่อ อยู่ทั้งป่าทั้งดอยหนาวเนี่ยหลวงนะ หนาว เจริญปอน เจริญปอน อ้าว สายใหม่เข้ามา เจริญปอน 0899556506 มีเวลาเหลืออยู่นะ โซนใต้นี่มันได้ยินมาสักสายฮะ แต่แม่ใจ๋ก็เนี่ย เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง อ๋อ อันนี้แม่ปานีกะ เจ้า แต่ว่าไปตั๊กแม่จันสมกะ แม่มัน แม่อันจันสมมณีจรน่ะ เออ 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 อันนี้มณีจรเนอะ เจ้ามณีจักร อันนั้นมณีจักร มอ มอ อัน เจ้า หนาวกว่าตุ๊ลุงนะปุ้นน่ะ เออ เจ้า วันนี้มาหนาวสองเจ้าแล้วเนาะ สีเย็นนะ แต่ห่มผ้าละ เจ้า เจ้า ถ้าจะมีแล้วเนาะ ถ้าจะมีอะนะ ตี้เปิ้นว่ามันจะมีไท้ มีตังอื่น ตังเฮาไท้หมอกอันดีแน่เนาะ เออ ถ้าเป๋นไปอันเนาะ เนาะ เจ้า โล่งอกโล่งใจ๋นะเจ้าว่าอันเนี่ย อันต๋อนน้ำนองเนี่ย จ้องแล้วตึงได้อยู่ได้ยัง โอ้ ไปอิดไปหิวอะ รอบสองเหรอ สองรอบ โอ้ หกครั้งกั๋นเน่อ โอ้ มาแล้ว หกครั้ง โกนไป เป๋นหยัง เจ้า โกนไป โกนไปแล้วเนาะ โกนไปแล้ว ปลอดภัย เจ้า แล้ว โธ่ เจ้า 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 ให้ก๋ำลังใจ๋ตุ๊ลุงเน่อ ขอบคุณแม่ปานีเน่อ เจ้า สา เจ้า ชัดเจนดีนะเจ้า ตังเปิ้นนี่ถมเป๋นเดือนๆ นะ อยุธยาเนี่ย เป๋นตี้เอ็นดูเปิ้นน่ะ มันก็เขตเหมือนกั๋นน่ะ เจริญปอน กราบไหว้สาเจ้า เจริญปอน ฟังอยู่เด้อ เออ อันนี้ ฟังอยู่นะเจ้า แม่ครูเนาะ เออ บ่ใจ้เจ้า เออ ต๋อนใดจ๊ะ แม่ครู แม่นนะจ๊ะ เออ นั่นกะ แม่ครู วันนี้บ่ได้ปอยเด้อ วันนี้ปอยตังปุ้น ฮะ วันนี้วัดกู่ เออ ไปเป๋นหยังก่อ อัน เพราะว่าไปวัดกู่งูเหลือมเนาะ เจ้า ไปจ้วยเปิ้นอัน เตรียมอันกฐินเปิ้นบ่แล้วเจ้าเหรอ เออ แต่กะ แต่กะ เจ้า โอ้ กฐินเปิ้นจะมีวันตี้ 4 พุ้นเจ้า ฟังอยู่เน่อ เปิ้นว่าสายห่างตังใต้มีเน่อ ก็เลยโทร เจ้า สาธุนะเจ้า เออ สายตังอันใต้นี่มีนะ แม่หลวงสายฝนมาแล้วเหรอ อันนี้สายแม่ครูมาละ เจริญปอน ไหว้สาเจ้าตุ๊ลุง เอ้า มีแต่บัวสิกาดู แต่แม่หยัง แม่หยัง แม่บัวเจ้า อยู่ศรัทธาคนใหม่เน่อ เออ ดีกะ สาธุเน่อ เจ้า โอ้ ศรัทธาหนองยางไคพี่ โอ้ หนองยางไคอะ เจ้า เคยมาก่อเจ้า เคยกะ เคยกะ หนองยางฟ้า หนองยางไคนะ เจ้า อยู่ติดกับอันวัดศรีมงคลเหมืองเลิกนี่นะ เออ นั่นกะ เจ้า ฟังตุ๊ลุงอู้ม่วนดีเนาะ เออ ชอบอู้ยองอะ ของแม่ทาเนาะ เจ้า แล้วฟังตลอด แต่ก็ว่าบ่ได้โทรเนาะ แม่บัวเอี้ย วันนี้ เจ้า อ๋อ หนองยางไค แม่ทา เจ้า โอ้ ตอนนั้นฮับ เจ้า ใหญ่ไว้ฟังสถานีใดแม่ ฟังสถานีไหน ฮะ ฟังสถานีใด ก็สถานีอะหยังน่ะ เออ ไหลมามันก็มาปะเนี่ยน่ะ เออ 104 กับ 104 นะ วัดฝายหินเนี่ยกะเนาะ เจ้า โอ้ อู้ยองนี่ชอบฟังอู้ยองนี่ม่วนดีนะ อนุรักษ์ภาษาเนาะ เมื่อรอบแรกอะ ฟังตั้งแต่ชั่วโมงแรกอะ โอ้ ดีกะ ฟังตุ๊ลุงเห็นไหม วันพัด วันศุกร์ ว่าวันนั้นจันทร์วันก๋านเด้อ เจ้า ผู้ก็ฟังก๋านสนทนา อ๋อ เป๋นว่าเกยมาเลยเนาะ หนองยางไคนะ เออ ไปตอนนั้นก่อนนี่ไปหมั่นกะ ไปสายนั้นนะ ไปตี้ เจ้า ก๋ายไปตอนนั้น โอ้ ตอนนั้นก็เจริญกะ เจ้า เจ้า เป๋นก๋ำลังใจ๋หื้อตวยเด้อ ขอบคุณหลายๆ เน่อแม่เน่อ เจ้า เจ้า สาธุ สาธุ กราบนมัสการเจ้า ครับ ศรีมงคลเมืองลึกก็เหมือนน่ะ ฮู้จักตุ๊เจ้าเปิ้นอยู่นะ โต้ พระครูเปิ้นก็อู้ดีนะ เวนตาอันเปิ้นกล่าวกั๋นเนี่ยต่างๆ เจริญปอน เจ้า ลุง โยมแม่ฟังอยู่เน่อ แม่บัวพัดอะ เจ้า บ้านก้างหงส์นะกะ เออ แม่บัวพัดก้างหงส์มาแล้ว โทรหลายรอบแล้วมันติด โอ้ กำยองนี่ก็คนฟังหนักเหมือนกั๋นนะจ๊ะ เออ แม่ โยมแม่ว่าดีใจ๋อะ เปิ้นฟังกำยองฮู้เรื่องเนาะ เออ เออ แต่กะ แต่กะโยมแม่ดีใจ๋ เปิ้นฟังกำยอง โอ้ โอ้ เฮานี่มันอพยพมาต่างปุ้นเนาะ มณฑลยูนนานปุ้นน่ะเนาะ เออ ว่าหยังอะ ไปตางเมืองจีนปุ้นน่ะ เมืองยองปุ้นน่ะ เออ แล้วก็มา ตั้ง ก๋ำลังใจ๋ตุ๊ลุงเน่อ แม่บัวพัดเน่อ ก้างหงส์ ขอบคุณหลายๆ เน่อ เจ้า โอ้ เจ้า ก้างหงส์แม่แตงปุ้นน่ะนะ สาธุ สาธุนะแม่เน่อ อนุโมทนา เจ้า เอ้า เข้ามาทำสักสายสองสายได้อยู่ โถ 21 สายแล้วเน่อ ว่าก็ 21 สายนะ วันนี้จะล่ำอยู่จ๊ะ 22 มีก่อ ถ้ามีก็จะได้น้อมอันได้โทนสายกั๋นเน่อ ศรัทธาเน่อ เออ มาแล้ว มาแล้ว อ้าว ทำสายนึ่งเจ้า สายสุดท้าย เจริญปอน เจริญปอน ไหว้สาครับท่าน เออ ปู่ลาม เจ้าว่ามาละกำเนี่ย ปู่ลาม ปู่ลามหนองโบ เอาเนี่ย อ่านไปเลย ฟังเปล่า ก็เปิ้นจะถามพ่อง โอ้ ดีก่ะ ดีก่ะ อ้ายก่ะ ป้อหลามหนองบัว ก็ขา ชัดเจนดีเนาะ อยู่นั่นน่ะ ฝนนี่มันจะมีอยู่ เออ มันก็จะมีอยู่เนาะ มันก็ มันจะมาค่ำ ต๋อนตี้เปิ้นมีงานน่ะ เออ ต๋อนตี้เปิ้นมีงานมันค่ำพอ นั่งเฝ้าข้าวจี่นั่นน่ะ ยามหนาวแล้วน่ะ แต่ พอบอกข้าวหลามไว้นะ ข้าวนุกงาเนี่ย ปูลายต่อแต่น่ะเหมาะ ตุ๊ลุงนี่กั๋นได้อันข้าวนุกงาหมอก เอางกต่อหัวเนี่ย เดิมถามหาข้าวง่ายดอก ลำ โอ้โห ใส่เกลือหน่อยเหมาะ เมื่อก่อนนี่กันจี่ข้าวแล้วก็ดิ้นกระแดงมันอิ่มหมดแล้วหรอก โอ้ แต่กะลำแต่ ยินดีป้อหลามนักๆ เด้อ โต้ หนองบัว หนองบัว ขอบคุณหลายๆ เด้อ ครับ ครับ ปิด ครับ ครับ ยินดีหลายๆ แต๊ๆ ป้อหลามหนองบัว ก็มีแม่สวรักษ์เนาะ ชัยปราการ แล้วก็แม่ทิมป่าแดดตวย แม่เสี่ยวบ่บอตวย เปิ้นว่า เอ๊ะ อายุเท่าใดใก้เคียงกั๋นแน่ เปิ้นจุกั๋นแหละ เอาน้ำหดตึงวัน เอ๊ะ แม่พันธุ์ป่าบงเวงน่ะ ฝางปู้นเน่อ แม่จันสมมณีจักร อันนี้แม่อาย แม่สายทอง ห้วยกาญเน่อ แม่จันสีสุขา แจ้งหัวลินฝาง แม่สมพัฒน์ แม่ย้อยสันทรายนะ ยายพรรอบสอง หลวงพ่อกฤษรอบสอง ปางโม่ แม่ปราณี มณีจร มม เน่อ แม่เมาขี้เหล็กนะ แม่ครูทองจันทร์ หยังก่อ เขียวหน่อเมือง แม่ครู แม่บัว อันนี้ปุดโตอยู่หนองยางไข่ปู้นเน่อ นะ อำเภอแม่ทาปู้นน่ะเนี่ยนะ ก่อนนั้นตุ๊ลุงเกยไปจ้วยงานก่า ไปวัดหยังก่อ จ๋ำตาเหินก่าเอ้ยนะ จ๋ำตาเหินเนี่ยไปเรื่องอยู่หั้นเมินก่า แม่บัวพัด ก้างหงส์เน่อ แม่แตง แล้วก็สุดท้าย ป้อหลาม ป้อหลามหนองโบเนาะ โอ้ ได้ 22 สาย นักเริ่มว่าไปอันนึ่ง ขอบคุณกู้เสียงกู้สายเน่อ ศรัทธาญาติโยมตี้เปิ้นได้มาฟังกั๋น โทรกั๋นมาก็ดีเนาะ วันจันทร์วันก๋านหน้าก็มาปะกั๋นแถมเนาะ วันนี้ก็ต้องขอบคุณตางสถานีแต่ละคืนตวย ตี้เปิ้นเกาะเกี่ยวลิงก์สัญญาณไป แล้วไปฟังกั๋นเถิงบ้านเถิงจอง ตุ๊ลุงอู้ผิดอู้พลาดจะใดตี้บ่เข้าหูก็ดี ขอสุมากับเจ้าปี้นายน้องศรัทธานาบุญเน่อ ป้อน้อยป้อหนาน บัณฑิตนักปราชญ์ผู้ฮู้ตังหลายเนาะ เตอก็ฮู้เต้าเถิงก๋านนะ ก๋านอ่านชาดกก็ดี สังก็ดี ผิดพลาดไปเตอก็สุมาตวยเน่อ เตื้อหน้าปะกั๋นแถมใหม่เน่อ โจคดีมีชัยเหมือนกั๋นกู้ก้อกู้คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง